เนาะสาดในเฉยเนี่ยเรารีคอมเซลล์ผิดจ๋าเลยผิดตัวเราเนาะโอเคตอนนี้อารมณ์นี่เนี่ยเราดาดีใจผู้ชมเองโออภิมาย่อเราดาอแงแล้วเราบอกเลยป่ะเนาะโอ้อัตตยวนบอกได้ไงมาเราอัตตยวนเนี่ยมาไล่เอาอแงแล้วนูแฟอุ๊อั้นนี่ล่ะหรอล่ะครับเนี่ยดีใจผู้ชมเองเลยนูแฟอุ๊อั้นนี่หรือผิดชินน่ะดาแม้บาเจ้าเลยรู้บอกได้ในเฉยมาดีใจผู้ชมเองแกได้บอกว่าสะสะหมอขอเลยจริงก็ไม่รู้เด้อဟုတ်တယ်ဟုတ်တယ်ညီလေးဆက်စမောကဆက်စမောပစ္စည်းတရားကနေတော့လည်းအဆုတီနဲ့ကော်လက်ရှင်တုံးတာအသက်39နှစ်အသက်25နှစ်လောက်ပဲကျန်။ဩဒါလည်းတခြားလာလို့လားဒီထက်မှာနော်အသက်ငယ်ငယ်ရွယ်နဲ့အိုရီတဲ့ကပစ္စည်းမတော်လို့ဖြစ်မှာတော့လေနော်ခုခုတို့ဒီမှာပါနော်ဆက်စမောတရားပစ္စည်းဆက်စမောတရားကနေတော့ရှင်လေးပြန်ကြည့်ပါဦးဒါညီတော်ကမှတက်ပြီးတော့ထိုးလဲထိုးထိုးလဲတော့တင်ကြတယ်နော်ဟုတ်ကဲ့ပါဒါကြောင့်အလုံးနေနဲ့အဓိကနော်ချောချောလာလာပြဖို့အတွက်ထောထောပြဖို့အတွက်လည်းအဓိကအချက်လက်လေးရပြမှာဖြစ်ပါတော့ဟုတ်ကဲ့ပါအားလုံးနေတဲ့ဒီနေ့တော့ကျွန်တော်ပထမဆုံးဒီရိုက်ကိုဆမ်းမင်းကိုကျွန်တော်အဓိကအားလုံးရဲ့ကူစားပါတော့ကျွန်တော်အဓိကမေးပေးမယ့်မေးခွန်းကတော့အခုလိုမျိုးပေါ့နော်ဒါဒီလိုက်နေနဲ့လူတကာမြင်လိုက်တဲ့ချိန်ထဲမှာဟီးကနေဟာကနေဖြစ်သွားအောင်ပေါ့နော်ဒီကနေဟာနေပြအောင်ဒီနေ့အောင်ပြဖို့ကိုအဓိကရရှိခဲ့တဲ့အဓိကဒီရိုက်ကိုဆမ်းမင်းရဲ့အဓိကအားသာချက်ကဘာတွေဖြစ်မလဲတဲ့ဟုတ်ကဲ့ပါ။ဟုတ်ကဲ့ပါအခုလူမေးခွန်းလေးမေးတယ်နော် NCR လည်းအရင်ကတော့တော်ပါတယ်ခင်ဗျာနော်။ Okay စင်လာရနဲ့မိတ်ဆက်ပေးပါစီအားလုံးကျွန်တော်တို့လည်းတီးတဲ့သူတွေလည်းရှိတယ်ပေါ့နော်။မတီးတဲ့သူတွေဆိုရင်တော့ဆက်ဆက်မောမရဘူးသေးလို့ပေါ့။အဲပုဂ္ဂိုလ်ကိုဝေခါမယ်နော် Okay အဲ့တော့ဘုန်းကြီးနေမိတ်ဆက်ပေးပါစီခင်ဗျာကျွန်တော်နာမည်ကတော့ဆမ်းမင်းလို့ခေါ်ပါတယ်။ကျွန်တော်တို့ဆက်ဆက်မောစီပိုင်းနဲ့မိတ်ဆက်ပေးတဲ့သူပေါ့နော်။ထိုင်းမျိုးတရားဖြစ်တယ်ကျွန်တော်ရဲ့အပ်လိုင်းကတော့ဖီလင်းလို့ခေါ်ပါတယ်ခင်ဗျာ။အဲ့တော့ဒီနေ့ခုလိုမျိုးပေါ့နော်ဒါပထမဦးစွာမိငွန်းလေးတွေမဖြည့်ခင်ပါဒီ web 2ပေါ့နော်2024မှာဒီနေ့ရောက်လာတဲ့ညီလေးတွေညီမလေးတွေရောပြီးရင်ဒါအနေနဲ့ရရနိုင်ငံသားမှရှိတဲ့သူတွေဝါကက်ကုန် project မှာကြည့်ရဲဒါမိတ်ဆွေတွေအားလုံးလဲပေါ့နော်ကိုအရန်တမ်းရင်ခုန်တယ်တို့လဲဆိုတော့ဒီ2024မှာပေါ့နော်အားလုံး diamond အားလုံးအောင်မြင်မှုတွေနဲ့ရာစီပိုင်ဆိုင်မှာတိုင်းပုံလေးနဲ့လာပြီးတွေ့ရတယ်လို့ခြေရအရင်ကြီးခုံပါတယ်ခဏဟုတ်ကဲ့ပါခဏမိခွန်းလေးကိုကိုကြီးနဲ့ဖြည့်ပြမယ်ဘာဖြစ်လို့လူတွေကကိုကြီးတို့တွင်အားကြားကြတာလဲဆိုတော့ကိုကြီးအားသာကြတာဆိုလို့ချင်ရင်ဘာပဲလုံးလုံးကိုရကစားသလိုမလုပ်ဘူးကိုရဲ့ဒါလုံးမဲ့အရာ focus ထားပြီးတော့ဒီစီးပွားရေးမှာကအဓိကအောင်မြင်နေတဲ့သူတွေကိုကိုကတရားပါစဉ်းစားကြည့်ရမှာဘာဖြစ်လို့လဲဆိုတော့ကိုဆမ်းမင်းကစားပွားဆိုလို့ရှိရင်ဘာမှအပိတ်တုံမရှိသေးဘူးဆက်ဆက်မော်စီဝါရေးမှာအဲ့တော့ကိုစီမှာအောင်မြင်နေတဲ့ခေါင်းဆောင်ရလည်းရနေတဲ့ခေါင်းဆောင်ပြောတဲ့အတိုင်းညီလာအတိုင်းကိုတသွေးမသိလိုက်လို့တက်တဲ့အချင်းအကွေထမင်းမှာရှိတယ်ခင်ဗျာအားသာချက်ပြီးပြီဆိုရင်ကိုတတ်မှတ်ထားတဲ့အရာပေါ့ပညာပဲတင်တင်ဒီနေ့ဒီစီဝါရေးမှာစံပြခေါင်းဆောင်ဝေထိုးရမယ်အများအကူညီရမယ်ဆိုရင်ကိုကိုယ်တိုင်ကအရင်ဆုံးကိုစီကပြက်ပြက်တာတာလုံးလုံးနဲ့ဆိုရင်ငါဒါအောင်ကြောင်းအောင်လုပ်မယ်ဆိုရင်ရအောင်လုပ်ရတယ်လို့ဒီနေရာကိုဒီနေ့တင်လာသွားမယ်ဆိုလို့ရှိရင်ကစံပြပြရမှာဆိုတော့တော့ဒေါင်းလိုက်နေလို့အဲ့ဒီကိုသွားအဲအဲ့လို့ဆိုကိုကတော့ပြောပြီးတော့ပါနောက်မှလိုက်သွားလို့ဆိုရင်ဒါပြက်တာတဲ့လူမဟုတ်တယ်လို့ဒါစံပြလည်းမဟုတ်ဘူးဘူးမိုက်ကိုတူးမှာမဟုတ်ဘူးဒါပေမဲ့ကိုကြီးစမေဟာပညာသင်ယူတဲ့အခါမှာခုနကညီလေးပြောတဲ့လိုပဲပထမအောင်ဆုံးအစ်မနေရာမှာကြည့်နေတဲ့လူသားမျိုးကိုရတာကြ။โอ้โหเนาะအားလုံးနေတဲ့ကျွန်တော်မျက်စိထဲမှာကျွန်တော်မြင်လိုက်တာဖက်နဲ့ဖက်နဲ့တော့မြင်လိုက်ရခင်ဗျာ။အားလုံးနေနေလို့နေလေအဓိကเนาะအဓိကအားသာချက်ကတဲ့ကျွန်တော်တို့နေအောင်မြင်သူတွေကိုကျွန်တော်တို့တက်ရရခိုင်အောင်ပြောလိုက်တယ်ကျွန်တော်တို့လဲလို့တယ်။နောက်တစ်ခုနေလေလောလောဆယ်ချိန်မှာကျွန်တော်စံပြလို့တယ်။ဟုတ်လားခင်ဗျာ။ဒီနေ့ချက်ကိုလက်တွေ့သွားပြီးလို့မယ်ဆိုတော့တလောက်တန်ပါရမယ်တဲ့။အာဟုတ်ပြီနောက်ထပ်အားသာချက်တွေရှိသေးတယ်။အခုရောဒီစီးပွားရေးမှာပေါ့နော်။ကွာလာလို့တာကအောင်မြင်ဖို့အတွက်လည်းလုပ်ရတဲ့အတွက်မှာကိုကြီးတို့ကသူများထပ်မတူအောင်ကိုကြီးတို့ကရည်မှန်းချက်ထားရဲဆိုရင်တက်ပြက်သားသားသူများလည်းမတူအောင်ကျွန်တော်တို့စပွန်ဆာတွေလုပ်တာခုနကိုကြီးပြောမှာကိုကြီးဆိုလို့ရှိရင်တို့ရကျွန်တော်တို့တွေအားလုံးဟာဒီဆက်စမောင်မလုပ်ခင်တော့ Facebook ကိုပျော်တန်းသုံးတာဒါပေမဲ့ဆက်စမောင်မှာလာလို့ရွေးချက်ကကိုခေါ်တဲ့သူရောကိုပါအောင်မြင်ဖို့အတွက်ဂျူသွားမယ်ဆိုရင်ရည်မှန်းချက်ပြက်သားပြီးတော့ကျွန်တော်တို့လုံးဝတက်ဘူးဆိုထိုင်နေလို့မရဘူးလုံးတက်အောင်ပြီးရင်ရလက်တွေထွက်အောင်ကျွန်တော်တို့ကစပွန်ဆာကိုဒါမိတ်ဆက်ခွင့်ကြီးကိုပေါ့နော်ကိုကြီးတို့ပေးတာဆိုရင်ကိုကြီးဆိုလို့ရှိရင်ပထမအဦးဆုံးတော့အာလုံးမတက်ဘူးဆိုလို့လုံးမလဲဆိုတော့
ဖဲဖို့ကောက်တွေဖွင့်ရတာအဲ့တေးသေးသလားတ냐လုံးထိုင်ပြီးတော့ဖဲဖို့ကောက်တွေလုပ်ပြီးတော့ဘလောက်တိအောင်မြင်မှုရဲ့အားသာချက်ကဘာလဲဆိုရင်ဒီစက်မော်စီပွားရေးမှာဖုန်းကိုကျွန်တော်အနေနဲ့အောင်မြင်ခဲ့တဲ့ချက်ကအိမ်သာတက်ရင်တော့မှကျွန်တော်အဲ့ဖုန်းကြီးဝါပြီးတော့စပွန်ဆာလုပ်တာโอ้ဟဲ့လို့ทีนี้มีมีบ่เนาะกูเนี่ยอาราจักนับกูก็จ้ะรอกูอีนี่แหละดีซะซะหมอซีบัวยมากูโกไรซีบัวยีลาลูกตาออมญีจนแล้วลูกตาผิดตาจอมรู้ซีบัวยีตะมาตะหยอกอตวีอเมยนั้นแท้ล่ะเลยท่องญีอย่าซ้นสุดเลยทีนี้มีเนี่ยออมญีมุตั้งแยกตาได้โหลฉินเลยส่วนซะซะหมอมาปัญญาตินอยู่หมู่เยละตวยจักจ้ะลุส่งหมู่เยออมญีตูเนี่ยอดันดูมาตวยมาตั้งไล่หนาไปแล้วส่งแกลุลูกไก่เลยจ้ะဟုတ်ကဲ့ပါအရင်ကျေးဇူးတင်ပါတယ်ခင်ဗျအားလုံးနေနဲ့ဒီနေ့နော်ဒီကတန်ဖိုးရှိတဲ့တန်ခမ်းတန်တဲ့ပညာရည်တွေကိုလာပြီးတော့ပေးသွားတာဖြစ်ပါတယ်နော်အားလုံးနေနဲ့အသေးသေးချာလေးရေးမှတ်ထားပြီးတော့ပြန်ပြီးတော့လက်တွေ့သုံးထားဖို့ပဲနောက်တစ်ခုလိုပါဟုတ်ကဲ့ပါနောက်တစ်ခုလေးဖြေချင်တာကတော့စက်တော်စီပိုင်းမှာလုပ်တယ်ဆိုရင် upline မျိုးကိုယုံကြည်ပြီးဆိုရင်အဖွဲ့အစည်းကိုယုံကြည်ရမှာဖြစ်ပါတယ်ဒီနေ့အောင်မြင်မှုတစ်ခုလည်းတွားရင်ကိုတယောက်လည်းတွားနိုင်မယ်ဆိုရင်တယောက်ပဲအားပေးရမယ်တကယ်လို့အောင်မြင်မှုကိုအစင်ခံတဲ့အကြာကြီးလုပ်ချင်တယ်ဆိုရင်မိမိရဲ့အဖွဲ့အစည်းကိုကူညီချင်တဲ့စိတ်ရယ်မိမိရဲ့စိတ်ကလည်းအဖွဲ့အစည်းခေါ်ဆောင်တဲ့နေရာကိုတသွေးမသိမ်းလိုက်နိုင်မယ်ဆိုရင်အဲ့ဒီလူဟာဒိုင်းမွန်ဖြစ်ဖို့လွယ်လွယ်လေးပါခင်ဗျ။ဟိုးရဲ့လို့ပြောတယ်။ဟောတခါတည်းဒိုင်းမွန်ဖြစ်နိုင်တဲ့ပြီးတွေကတခါတည်းပေးသွားတာဖြစ်ပါတယ်ခင်ဗျာနော်။ဟုတ်ကဲ့ပါအခုလိုမျိုးလာရောက်ပြီးတော့ဖြေချပေးတဲ့အတွက်အရန်ကျေးဇူးတင်ပါတယ်ခင်ဗျာနော်။ Okay ဒါဆိုအားလုံးအနေနဲ့နောက်ထပ်ကျွန်တော်ကလီဒါကြီးကိုမင်းကျော်ကိုကျွန်တော်ထပ်မံပြီးတော့အားလုံးရဲ့ကိုစားပေးသွားပေးမှာဖြစ်ပါတယ်ခင်ဗျာနော်ဟုတ်ကဲ့ပါဒါကျွန်တော်ဒီစီးပွားမှာစတင်ပြီးတော့ဝင်ရောက်လုပ်ကြတဲ့အချိန်တော့ကျွန်တော်တိုင်းရင်းသားပြောပေါ့နော်စကားပြောတာလည်းအများကြီးမပြီးပါဘူးအခုလည်းအများကြီးမပြီးပါဘူးနော်ဒါပေမဲ့ကျွန်တော်ကအပြေးထက်ကျွန်တော်ပြောတာကစကားမပြောမပြီးတာပြဿနာမရှိအဲ့ဒီမှာကြည့်အဲ့ဒီမှာကြည့်အဲဒီကုမင်းလိုက်ကုမင်းကျော်ကျွန်တော်ရဲ့နေပြလက်ချိုးထိုးပြားခဲ့တာဖြစ်ပါတယ်ခင်ဗျာโอเคဒါကြောင့်အားလုံးနဲ့ဒီထက်မှဆိုလဲတိုင်းရင်းသူတိုင်းရင်းသားတွေအများကြီးရှိတာဖြစ်ပါတော့เนาะဒါကြောင့်ဒီလိုက်ကုမင်းကျော်ရဲ့ဒီကကျွန်တော်တို့ဒီအောင်မြင်မှုဟောပေါ့เนาะတိုင်းရင်းသားအားလုံးတွေပဲကျွန်တော်အရန်ကမှကျွန်တော်ကြီးမားတဲ့စိတ်ဓာတ်ပုံဟာကျွန်တော်တို့ပါဝင်ပေါ့เนาะရရှိခဲ့တာဖြစ်ပါတယ်ဒါကြောင့်ဒီလိုက်ကုမင်းကျော်เนี่ยကျွန်တော်တို့တိုင်းသားတွေမှာပေါ့ကျွန်တော်ဘယ်လိုမျိုးအရေးချင်းတွေရှိတာလဲပြီးတော့ကျွန်တော်တွေကအဲ့ဒီအရေးချင်းတွေကိုကျွန်တော်ဘယ်လိုမျိုးထောက်တောင်းရင်ကျွန်တော်အောင်မြင်နိုင်လဲဆိုတော့ညဝေဖို့လဲကျွန်တော်မိခွန်လေးပေးချင်ပါတယ်ခင်ဗျာလန်ဆူဟယ်လိုပြင်ပါလာမြားနေလို့မလိုက်နိုင်ဘူးဆိုဟယ်လိုအားလားကြားလားကြားပါတယ်ကြားရင်လည်းမှုဖြစ်ပြီအားလုံးဒီခံတဲ့အားလုံးမင်္ဂလာပါမင်္ဂလာပါအခုလိုင်းရဝဲဟိုတွေကတည်ဆုနေတဲ့ကျေးဇူးတူအားလုံးလည်းမင်္ဂလာပါဟုတ်ကဲ့ပါကျွန်တော်မှဒီနေ့အချိန်9မိနစ်တစ်ချိန်10မိနစ်တစ်ချိန်စုစုပေါင်း6မိနစ်အခုကျွန်တော်အရင်ဆုံး10မိနစ်ပြောမယ်နော်ပြီးရင်9မိနစ်ကျွန်တော်6မိနစ်ပဲရတယ်โอเคခုနမေခုံးကလေဒါကိုဖြေရခဲ့တယ်မဟုတ်လားအလုပ်ပြည့်စည်တယ်ဆိုအလုပ်ဖြစ်နေလားဒီလားဒီမေကွာတာခဲ့လားဘယ်လိုတက်ပြလာလဲမသိဘူးဒီလားရိုက်စီဟာအကဲပါတော်အလုပ်ဖြစ်ပြမယ်နော်အဲ့တော့အချိန်9မိနစ်ယူရမယ်နော်ဟုတ်ကဲ့အဲ့ဒါကခဏမေခွေတစ်ချက်တော့ပြန်ပြောပြပါခဏမိုက်မချာโอเคနော်ဒီကြားတော့တော့โอเคကျွန်တော်လေးနဲ့တော့ဒီထက်မှရှိနေကြတယ်ကျွန်တော်ကျွန်တော်တိုင်းသားတွေအားလုံးပါပေါ့နော်ကျွန်တော်ရှိတဲ့အားသာချက်တွေနော်ပြီးရင်ကျွန်တော်မှာရှိနေတဲ့အဲ့ဒီအားသာချက်တွေကိုကျွန်တော်ဆက်ဆက်မောစီပွားမှာဘယ်လိုတောင်းချပြီးတော့ကျွန်တော်အောင်မြင်အောင်လုပ်ဆောင်ရပါလဲဟုတ်ကဲ့တကွာဒီလိုပြဟုတ်ကဲ့ပါတိုင်းသားဆိုရင်လည်းဝါကျွန်တော်ပြပြပြမယ်ကဲလောကအလောကတိုင်းရင်းသားပဲမဟုတ်လားဟုတ်ပါရဲ့
โอเคถ้าแม่จะนอนตายนานได้มาคลีนหุ่นอยู่กระยินหุ่นอยู่แต่แม่จะนอนสกัดไปอังกฤษแต่เนปาลเออเราแบบนี้เราอังกฤษมาดีรำยาเราเขาไทยมาดีรำยาเราอังกฤษมาปาลนะโอเคอันนี้จะนอนได้ไหมคือดิสกัดตัวจะนอนเส้นตายอะไรแบบที่สุดหรอบางเมื่อสิจะนอนเส้นท้องยามรู้แบบที่ส่วนดีสการ์เรื่อยๆนี่ไหมแต่คุณจะนอนไปได้ไหมจะร้องยังมาบีมาตายนะเพราะฉะนั้นฉันน่าจะนอนเป็นบาตายาเลยบาตายาเลยตายนะบาตาเป็นนอนบาตายาเลยกูอ่านยังมาบีมาในรอจะนอนดูการยกดูสกาการส่งการไอ้เราคนนี้อันยาต้องสกัดกับยามาสกัดจะรู้อารมณ์ยามาจอมมาเตียเลยเหรอโอเคไปลุกไปว่าไม่สิที่มาตะคุนายจอมจะนอนในเนี่ยกองสินชาเล่ามาไม่ค่อยจอมที่ไอ้เรามาเล่าอาดิโลจะนอนรู้ได้มาจะนอนดีเท่ามาจะนอนตุ้ยจอมเนี่ยจะนอนตุลกีตัวเลยตุลกีมาเทน่าตายน่าได้สิล่ะရှိတယ်နိုင်ငံတိုင်းမှာရှိတယ်ကျွန်တော်မြန်မာနိုင်ငံတော့ကျွန်တော်အထင်တော့အများဆုံးဒါပေမဲ့ဒီဆက်ဆက်မမကျွန်တော်မြန်မာပြည်တိုင်းသားတွေအောင်မြင်တာအများဆုံးနေရာဘာလို့လူတယောက်မှအောင်မြင်ဖို့ကသစ်ပင်ဆိုင်တာနဲ့တူတယ်ကျွန်တော်ယုံကြည်တယ်ဒီအခမ်းအနားကမိတ်ဆွေတငယ်ချင်းအလုံးအခုချိန်မှမအောင်မြင်ချင်တာမဟုတ်ငယ်ငယ်ကတည်းကတွေအောင်မြင်ချင်တာဟုတ်ပါပါဟုတ်ဟုတ်ပါပါကျွန်တော်ဆိုရင်လည်းဒီနေ့ဒီနေ့ရရလာတာဆိုရင်ကျွန်တော်ငယ်ငယ်ကတည်းကကျွန်တော်အောင်မြင်ချင်တာဒါဆိုရင်ဒီအောင်မြင်မှုရဲ့အပြင်ကကျွန်တော်ငယ်ငယ်တော့ကဒီအစ်စ်ကိုကျွန်တော်စိုက်ထားတာကျွန်တော်စိုက်ထားပြီဟုတ်လားကျွန်တော်အပင်လောင်းမမလို့လားလို့ရတယ်။ Okay. အဲ့ဒီအပင်မလောင်းခင်မှာကျွန်တော်ပြပြပေးမယ်။တခုကမိတ်ဆွေတို့မိတ်ဆွေတို့ငငယ်တော့အောင်မြင်ချင်တာမိတ်ဆွေတို့ကြီးတာတော့အောင်မြင်လား။မောင်မြင်။ဘာဖြစ်လို့မအောင်မြင်တာလဲ။ကိုအပင်ကိုစိုက်ရပြီးကိုပြစ်ထားလိုက်တယ်။ကြည့်လာတော့ဆက်စစ်ဆက်ကိုတော့တစ်ထည့်အပင်ပြလာလောင်းတယ်ကို့အပင်ကဟုတ်ပါမကြီးနိုင်တော့ဘူးကျွန်တော်ဆိုရင်လဲဆက်ဆက်မုံနဲ့တွေးမှကျွန်တော်အပင်ကိုကျွန်တော်ပြန်လောင်းရတယ်မဟုတ်လားဟုတ်ပါရဲ့ကိုတော့ငငယ်တော့ကိုစိုက်ထားပြီးဒီအပင်ကဒါမဲ့ကိုကြီးလာတော့ကိုလောင်းဖို့အချိန်မရှိဘူးဘာဖြစ်လို့အချိန်မရှိလဲစသနာကမပေးဘူးနော်စသနာကမပေးဘူးကြီးလာတော့ပက်ဆံကလေးလည်းတရားနေရာလည်းမလောက်ဘူးအခုဆိုရင်ထောင်ကနားတွေနဲ့တောင်းရတယ်ဟုတ်လားဟုတ်ပါတယ်အဲ့ဒါကြောင့်ကျွန်တော်တို့ကအဖေနဲ့အမေနဲ့လက်ဖြတ်ပြီးတော့အမေ900တထောင်ပေးပါလို့အမေလည်းမပေးနိုင်တော့ကိုလည်းကြီးလာပြီအဲ့ဒါထိုင်နိုင်ငံမှာသူများအလောက်လာလောက်ရတယ်သူများအပင်လာလောင်းတော့ကြီးလာမကြီးဘူးလားကြီးတယ်ကြီးတယ်မဲဆွေတို့ထင်တာမဲဆွေတို့လောင်းတိုင်းအပင်တိုင်းကြီးတယ်မဲဆွေတို့ပဲအပင်ကိုလောင်းတာလဲပေါ်မှာပဲမူတည်တယ်တချို့ကမြန်မာပြည်မှာနေတာစင်ကာပူမှာအပင်သွားလောင်းတယ်မလေးမှာအပင်သွားလောင်းတယ်ဟုတ်လားထိုင်းမှာအပင်လာလောင်းတယ်ဟုတ်လားဟုတ်ပါရဲ့ဒါကြောင့်ကျွန်တော်တို့မှာကျွန်တော်တို့လောင်းချင်တဲ့ကျွန်တော်တို့အပင်ကကျွန်တော်တို့မှာအခွင့်အရေးမရှိဘူးဒါကြောင့်ကျွန်တော်ဆက်ဆက်မမရောက်လာတာဆိုရင်ကျွန်တော်အခွင့်ရရှိတယ်။ဒါကြောင့်ကျွန်တော်ဒီဇိုင်းမမနဲ့ကျွန်တော်ပင်ကိုကျွန်တော်ပြန်လောင်းတယ်။စိုက်ဝင်စားပြီလား စိုက်ဝင်စားရင်ခဏနာမည်ရင်မစမ်းကျွန်တော်မသိတဲ့လူလည်းရှိတယ်။ဟုတ်တယ်။ကျွန်တော်နာမည်ကတော့မင်းကျော်ဦးလို့ခေါ်တယ်ကျွန်တော်တို့ဒီလိုကောင်းမှုနဲ့အခွင့်အလမ်းနဲ့မက်ဆက်ပေးတဲ့သူကတော့ကျွန်တော်ရဲ့ကိုကြီးကိုစာမင်းပဲဖြစ်ပါတယ်
จนากูดีอควิลันเน่ลับยาปีเนตุกาจนาอันนอกกาอัจนัดนัตพมปัญหาทีมสิบบาทเด็กจังลับยาปีเนตุมิชิจนาลามาตันเน่ตะขันยาลุสีบอบลุปิปยาเมสีอัดดีกากาจนาบาเบลโลอิโซสายมาลับยาปีเนตุอันเนาะไอ้ร้านนอกไปจนาเน่เทพจะมาอันรักกูอ่ะจีนยาราฮอบีคุณน่าตำนี่มาพี่เด้อนั่นแน่เป็นรู้แหละนั่นแน่รู้แหละฮอบีเป็นสรุปคุณน่าสังคมใจจะนอนด้วยมาเป็นไงงามาเป็นนี่นี่เป็นใจน่าแบบพี่อาชาเนี่ยอาชาเนี่ยงามาเลยใจน่าเนี่ยจะนอนด้วยมาบีมาอ๋อไทยมาเบมาเป็นนี่นี่เป็นลุงโยเป็นพี่พี่อาตาบิวอาตาเมอาตาวาแต่ยอลุงโยอาตาบิวจะนอนด้วยลุงโยอาตาบิวอาเก้าละพี่น่าแต่ยอเนี่ยงาไม่ชอบอะไรลุงมิซิล่ะชันอะไรรู้มั้ยสิล่ะใช่ป่ะเจ้าไหนงามาชันอะไรรู้มั้ยสิล่ะใช่ป่ะไม่ชันอะไรรู้มั้ยสิล่ะใช่ป่ะอะกูจนอยู่ด้วยตุลกีไหนงามาแล้วไม่ชันอะไรรู้มั้ยสิล่ะใช่ป่ะชันอะไรรู้มั้ยสิล่ะใช่ป่ะเทนาตุลกีไหนงามาแล้วตองซาอะไรรู้มั้ยสิล่ะใช่ป่ะไม่สิจนดับบ่แย่ได้จนป่ะมาไม่สรุปไม่สวยโดอดิกากะคุณน่ะไส้ทาบีบานะกูความเชื่อมันยังจิ้มยังจิ้มหงตะคุบไปไปไปไหมดีซีบายเอ็มาไม่เสียดูด้วยเอามีพวกอะไอ้ยังคนเลิกกูตัวละพานุเลิกกูตัวละดีมากะอาเซนติกอโลซีเลยอาเซนติจับุละแต่ไม่อาชานี่ยามาเราจับุดีมาไม่จับุไม่เท่เนี่ยแต่อาชานี่ยามาอาเซนติสุดาเต็มเลยฮัลโหลปีเองกูกูกูเป็นลมยุติธรรมเลยกูธรรมะในตายกูพิลามะแต่เทนั้นเองละกูกูกูธรรมะลอยละไม่ยากูจนเราธรรมะบีบีจนเราตะเล่างาต้องลุชินะแต่เทมันเบลฮัลโหลจนเราตะเล่าต้องลุชินะแต่เทเปล่าเอร่ากูต้องโมบุตรธรรมะเลยแต่เทมเฮาละดีมากูต้องโมกูธรรมะลอยละตะลองงาซาโลชินะตะมะโลยะละยะมะเรตะลองตะไตโลชินะตะมะโลยะละยะมะเรだจ่องจนเราတို့เนี่ยอาလုံးကကိုယ်ဘယ်လိုပြောပြမယ်ဆိုကိုယ်တံဖို့ကိုယ်ဘယ်လိုမျိုးသတ်မှတ်တဲ့ပုံမှာမူတည်တယ်โอ้ဒါပေမဲ့ဒီနေရာမှာမိတ်ဆွေတို့ကန်ကုန်တယ်ဒီနေရာမှာမိတ်ဆွေတို့အတွက်အစင်သိင်းရှိပြီအစင်သိင်းဖြစ်ပြီနော်နောက်တစ်ခုနည်းနည်းအပြည့်ဆိုတော့ခုနစကားအဆက်စီရနေမေးတာစေလို့ဟုတ်တယ်နေမေးတာကောင်းစီများလို့အမစီမေးတာများတော့နည်းနည်းစီရတယ်နောက်တစ်ခုမိတ်ဆွေတို့မိတ်ဆွေတို့ငငယ်ကမိတ်ဆွေတို့ဘာဖြစ်ရှင်းလဲမိတ်ဆွေတို့တစ်ချက်ကျွန်တော်ပြောပြသတိဘာလို့သတိဖြစ်ရှင်းလဲအစီပါရှင်နော်ဘာမှစီဘာလို့မစီရတာမဖြစ်ရှင်းဘာမှပါရှင်သင်တာကျွန်တော်ငငယ်တော့ဘာဖြစ်ရှင်းလဲသတိသတိမဟုတ်แต่แม้จนมายุ่ยเฉยได้ดันนักคู่ชีได้จนพี่เฉยได้จีนุ่งโลนักตะคู่ก็เสียเอาจนเนเน่เปลี่ยนเล่าได้นักตะคู่ก็จนก็จนไหนก็มาเนจนไหนก็มาอู้ซอไหนเนี่ยตุเดียวพี่เอาจนจูซ่าไหมโอ้อะไรมีอีมาเช่าเช่าได้ตะกาเช่าได้แต่แม้นักโซนอ่ะไอ้ที่เสียไม่ยาวจีลาโรตีลาได้เปลี่ยนซ้อได้นักจ้ารอแบบพี่มาเลยสุดดูดีอ่ะจนเล่าว่ามันซ้อได้หรือเนาะซ้อลุ่มยังအဲ့ဒါကကျွန်တော်သတိဆရာဖြစ်ရှင်တယ်ဂျာဘူးလားသတိဆရာကျွန်တော်မေးလာတယ်ကျွန်တော်ဆရာမင်္ဂလာတော်မှာကျွန်တော်မေးတယ်မင်းကျော်ဦးနေသတိဖြစ်ရှင်လားဆရာဖြစ်ရှင်လားတဲ့နှစ်ခုတစ်ခုရွေးခန်းတယ်မိတ်ဆွေတို့ကဘာရွေးမလဲတချို့ကသတိရွေးမယ်တချို့ဆရာရွေးမယ်တချို့ဆရာပဲဆိုမစီဆရာတွေတွေ့ဘူးလားမတွေ့တချို့ဆရာပဲဆိုမစီအဲ့ဒါတခုရွေးကျွန်တော်ပြောလိုက်တယ်ကျွန်တော်သတိလည်းမဟုတ်ဘူးဆရာလည်းမဟုတ်သတိဆရာဖြစ်ချင်တယ်ဟုတ်ကဲ့ဒုတိယပိုင်းမှာပြန်ဆောင်ကြပါခင်ဗျဟုတ်ကဲ့ပါဟုတ်ကဲ့ပါအခုလိုမျိုးလာရောက်ပြီးတော့ဖြေကြပေးသားအတွက်အရန်ကျေးဇူးတင်ပါတယ်ခင်ဗျာနော်အားလုံးအနေနဲ့တထေးဖြစ်ရှင်လားဆရာဖြစ်ရှင်လားဟုတ်ကဲ့โอเคနော်အားလုံးအနေနဲ့ဒီနေ့ချမ်းတော့ချမ်းသာခြင်းနဲ့ငငယ်တဲ့ကကျွန်တော်တို့အပင်စိုက်ခဲ့တဲ့ဟုတ်ပါတယ်ခင်ဗျာဒီနေ့လီဒါပြောတဲ့အချိန်မှာပြန်ပြီးတော့တတိယတာအေးငါတို့တွေအ
ป็นเสบีดองอารมณ์เป็นยีลองบุเรไม่เนี่ยจ้าเราฮัลโหลเนี่ยแต่จะอารมณ์นี่เนี่ยจันโอดีกว่าจินช่างนี่เนี่ยยาชีเลยเด็กเชิดก็รอจันโอจีมาเร่เอามีมือยาชีบุเรจันโอจีมาเร่ยิ้มแย้มเด็กจันโอชีบุลูเอป่าเลยเนี่ยเนาะโอเคป่ะอารมณ์นี่เนี่ยเต็มมีลาเนี่ยเต็มมาเลยถ้าเป็นจันโออ่านอะไรดีเราสุดโต๊ะอีกทีเนี่ยโอเคถ้าเป็นอารมณ์นี่เนี่ยถ้ามาบิดอจันโอยาวลาบิดอเลยเนาะเรื่อยๆเนี่ยเราจันโอเลยเช่นมะกงแข็งโอเคป่ะถ้าเป็นนอกแท้เดียวนี่เนี่ยจ้ารอจันโอเย่ลีดายมาซูเลยเว้ยมอนะเนี่ยลีดายมาซูเลยเว้ยโอ้อารมณ์เยอะกูจ้าจันโอะไม่ตัวไปมาเว้ยพี่ป่าเขมยาอารมณ์เยอะกูจ้าไม่ตัวไปแม่ไม่กงเลยอ่ะรออารมณ์เนี่ยดีเช่นนี้จ้าเลยบ่เนาะจันโอะเช่นนี้เนี่ยเช่นเขาจีบีรอจันโอะพี่ต้นน่ะพี่ชิมบูด้วยเป็นลูกมีอดุจจงดีจันโอะลูกอันเลยเขมยาไอ้อะไรโอ้พี่จ้าไปบูด้วยไม่เอเชียบ้านเขมยาโอเคอารมณ์เมงลาบ้าเช่นจะมาเนี่ยแม่มาซูเลยเว้ยเนาะว่าห้องโปรเจคเต็มมาชีเรตุเรลูติคลีรีวันลาเรตุชีไหนเนี่ยแต่ทำมันลูกน้องเสพีระอ่ะพี่มาเราไม่ต้องเลยว่ามันตีเรตุไม่ใช่ลูเทน่าเว้ยชีล่ะไม่ใช่เนาะพี่มาลูยี่อ๋อว่าห้องโปรเจคก็ลูยี่อ๋อสู้โหมีอะไรเว้ยยังเจ้าสุดเนี่ยที่กูลงอยู่ลายาวีโรปีนี้เต็มอยู่เจเนสไซคลีรีวันเนาะเต็มลาเรจะมาเรายังชิสยาเขาเนี่ยมีมาในงานอ่ะแต่ยังดูแต่ยังทารีวยังเจ้าสุดเนี่ยเป็นยังชีเลชีจูเลยก็ยังเช่นนี้กูแต่บุชีเลเนี่ยมาต้องช้าจ้าราพี่แต่ด้วยเนาะชีจูเลยเราไม่ต้องเลยเว้ยที่รู้ต้องช้าไหนบุด้วยกูแล้วแม่เนี่ยเนี่ยแม่เนี่ยเนาะสักมอสีวายกูไม่เสพใช้เสพเลยดูชีบาร์เลยร้านเนาะไม่ต้องเลยอัพไลน์พี่แต่เนาะช้อเลยช้อทอเลยทอเลยกูยิ่งเมมเมพี่บาร์เลยยันโตเลยเนาะช้อเลยช้อทอเลยทอละชอล่ะจะคู่เบสวยมิงคลีดิมใจบุ๋นเนาะเอาเดี๋ยวมาล่ะกูเอาเดี๋ยวมาล่ะชอเลยชอทอเลยทอยามแม่ยาวจังเลยดิสวยโอเคเอาไปแล้วสักสักวันมีตัวเนี่ยมีคนเลยอ่ะสรุปสิสิ่งนี้เนี่ยเชิงข่าวมาจีบีดอกพี่ต้นน้าพี่เชนเนี่ยไปบ่เนาะสรุปสักสักมอสีวายสัตว์เนี่ยโลกไอเนี่ยดูดีมาทีนี้เต้นสาวเนี่ยดูดีมาพี่ต้นน้าไม่ชิวละชิวเลยเป็นรูปพี่ต้นน้าดิชิไหนเลยภาษาไม่ชี้ได้ปรารถนาอะไรไม่ชี้ได้ปรารถนาไม่ชี้ล่ะใช่เป็นยังไอ้เงี้ยแม่งมาไม่รู้ได้ปรารถนาญาติจ๋าไม่รู้ได้ปรารถนาไม่ชี้ล่ะใช่เนาะตะเงินจีนปองเต้ไม่รู้ได้ปรารถนาปฐมอุซงดาวชี้อ่ะมั้ยหรอล่ะไม่ชี้ไม่ชี้ผู้สรได้ตัวนี้ล่ะမျိုးမဟုတ်တမျိုးတော့ปรารถนาရှိတယ်ဟုတ်တယ်မလားဟုတ်ပါဘူးဒါဆိုရင်အဲ့ဒီปรารถนาတွေကိုကျမတို့ကနောက်ကြမှာဖြေရှင်းမယ်အော်เอ้ยแม่งมาดิไม่รู้ดิโคพี่ก็เล่าแม่ดิซีบัวยินี่ไหนปฏิธานไม่ตัดနေနိုင်ล่ะตัดနေနိုင်เนี่ยအချိန်မရှိဘူးဆိုပြီးတော့မှာเฮ้ดินี่ไม่เล่าသေးဘူးနောက်နေ့เล่าแม่နောက်နေ့มาเล่าแม่နောက်နေ့มาเล่าแม่ဆိုရင်အချိန်ဟာသူ့လို့လို့မကုံသွားနိုင်ဘူးล่ะမစားလို့ဖြစ်ဘူးเนาะပြီးလို့ရှင်ပတ်စာမရှိဘူးဒီနေ့မရှိဘူးဟုတ်ပြီနောက်နေ့ရောရှိလာမှာล่ะနောက်နေ့ก็ရှိလာမှာล่ะမရှိလာဘူးအဲ့တော့အဲ့ဒီပြဿနာဟာကိုချောင်ဖယ်လို့မရတဲ့ပြဿနာတစ်ခုဖြစ်တယ်เนาะဒီပြဿနာဖြစ်လာရတဲ့အကြောင်းရကိုဘာမှမလုပ်ရင်ဘာပြဿနာမှရှိလာမှာမဟုတ်ဘူးအဲ့တော့ကိုရှေ့ကိုသွားဖို့အတွက်ပြဿနာဖြစ်လာတာမို့လို့အရှင်နေတဲ့အချိန်ခါလိုက်ကိုဟေးဒီနေ့ငါပတ်စံမရှိဘူးဆိုရင်အဲ့ဒီပတ်စံမရှိတဲ့ပြဿနာကိုငါကိုယ်တိုင်ရှင်းနိုင်ရမယ်เนาะชินနိုင်ရမယ်ဆိုပြီးတော့ကိုကိုကိုပတ်စံမရှိတဲ့ပြဿနာကိုချက်ချင်းပတ်စံရှိအောင်အရင်လုပ်ရတယ်လူတယောက်ဟာပတ်စံရှိကျင်လာပြီဆိုတော့အတွေးဝင်လာပြီဆိုတာ ਨੇ အများကြီးပဲလိုက်မတွေးဘူးလားပတ်စံသတောင်းကြော်လေးစီးပွားရေးစတင်လောက်ကင်ဖို့ကိုမတွေးနိုင်ဘူးဆိုရင်ငါညံ့လိုက်တာဆိုပြီးတော့ကိုကိုကိုပြောမိမှာဟုတ်လားအေးဒါကြောင့်မလို့အဲ့ဒီပြဿနာကိုရှင်းကျင်တဲ့သူဟာအလိုလိုနေနေဒီလိုပတ်စံကိုဘယ်လိုခြာရမလဲစီးပွားရေးစတင်ဖို့ဘယ်လိုခြာရမလဲဆိုတော့သူ့လိုလိုတွေးတက်လာတယ်။နော်အချိန်မရှိဘူးဆိုတော့ပြဿနာလဲထို့နည်းတူစွာပဲ။တထင်းအိမ်မှာနေတယ်ကိုစီးပွားရေးတွေလုပ်တယ်ကိုအလုပ်တွေလုပ်တယ်မျိုးမျိုးပေါ့နော်တချို့ဆိုရင်ကိုဈေးဆိုင်တွေဖွင့်တယ်အချိန်မရှိဘူးအချိန်မရှိဘူးဆိုပြီးတော့ပြောနေတယ်ချိန်ကသူ့လိုလိုတိုးလာပါမလား။တိုးလာဒီနေ့24နာရီမနေ့ပြန်26နာရီဖြစ်လာမလားမဖြစ်လာဘူးအဲ့ဒါမလို့အရှင်နေတဲ့အချိန်ခါပေါ်မှာကြည်ပြီးတော့မှငါကနောက်ထပ်အလုပ်တစ်ခုလုပ်ချင်တာလေနောက်ထပ်ဝင်ငွေတစ်ခုလိုချင်တာလေဒါဆိုရင်ငါမှမရှိတဲ့အဲ့ဒီအချိန်မရှိဘူးဆိုတော့ပြဿနာကိုငါကိုယ်တိုင်ဖြေချင်းနိုင်ရမယ်ဆိုပြီးတော့
กูบางกูพยายามมาพี่เด็กกูบางกูตุยยามาพี่เด็กที่ตุยขอเลยมามาตุยจะผู้ส่วนสสรว่ากูยิ่งจะอุดพยาดลมอยู่น้องทีนี้กูจะไม่รู้พยาดวันดลมอยู่สาดินลูกแก่บุตรกูแค่เขยดีเนี่ยยินสายบีรอทีนี้ยามาไปจานีเลยถ้าเต็งเว้นท่าบีจานีเลยดูดิไอ้สักทีเชียร์เว้นบุตรกูจานีเลยดูดิเย่เป็ดนามเชียนไหนเนี่ยปงสังเลยบ่เนาะเราไม่ได้หนูดูดูไปพี่ต้นนาเรดีลูไปจงตุยเกียร์เรทับไปไหมไม่ใช่หนูพี่เช่นไหนเกียร์เรป้าเจ้าเลยสสรว่าสีบัวเย่ตุยขอกุยสามีพี่ตัวเราเอี้ยงเข้ามาเลยตุสัตย์ลูกไก่เนี่ยว่าดีสีบัวเย่กูไปสีบัวเย่ลูดูตุยท่าเลยอ๋อกูไปสีบัวเย่ลูกปีส่วนตีจ่าเลยเชียร์เราไปยาเรามาไปกูไปสีบัวเย่ตะคุลูลูไม่มาไม่ลูยาวจ้าไม่ลูพี่ไหนมาไม่ละลูกป้าลูกป้าลูเราพี่เช่นเนี่ยเขาเดมละเอออ๋อกูเล่นอาเต็งอยู่ท่าเรือสีพายกูอจีจีโลมาตุยท่าเรือด้วยตะขามามาเล่นอาเต็งอยู่ท่าเรือดูเรียเลยสีพายจีจีโลเดสุราอุตรว่ามันตีนังกูเวตีด่ะอ๋อดีพี่ต้นน่ะไปดูเชียร์มาเลยไปดูเชียร์มาเลยอะไรเชียร์ไปลุยละเอ้ยไม่ได้ไม่ได้เชียร์ไปลุยละเชียร์ไปลุยไม่เอาน้อดีตุยเลี้ยวตีเมื่อสุโลเชียร์นะกูซาเต็งไปดูเชียร์มาบ่เนาะเอ้ยอันนี้ซาบีโรมานอกจากตะเส้นตะเส้นจ้องลาได้อะอย่าได้ตะเส้นบีตะเส้นตัดลาไล่ได้อะอย่าได้มาเฮ้ยดีปยัตนะหาบดุชินยามาเลยงาชินยามาล่ะเอ๊ะเมอเมียนโกโกเมซะเรยอะอะลุเมตัดลาบีဆိုလို့ရှင်ดีปยัตนะหาบดุชินยามาเลยบดุဖြေชินยามาตะชုံးอ่ะဖြောင်းမြန်တွေးတယ်ดีปยัตนะอัพไลရှင်ဟုတ်လားเอ๊ะดีปยัตนะงาตินนั้นไม่ตั้วနိုင်น่ะตะเทเจ้าตะเทชินဟုတ်တယ်မလားอัพไลดีนี่น้องสนีนี่มาลีตาอีต้องยาวเต็มยาไปไหมเฮ้ยแอปไลน์ลาลุไม่ยาวเอ๊ซาตะเพียดีลุมิวบ่เนาะอ๋อแอปไลน์เบชินไปยาเลยน้องดีลุมิวตะชู้โซโลชินเลยเต็นนั้นนี่ตั้วแม่โซโลชินแอปไลน์ชินเอ๊ลุมิวฮ่าตั้วเสียลาเสียอกลงอวิซาไม่ชินฮ่าแอปไลน์ชินซาตะเพียอกลงชินยาเลยพี่โลชินอภิเมรีชินเอ๊ลุมิวตะชู้จ้ะรอเลยเว้ยโอကျွန်တော်တို့ကျမတို့စီးပွားရေးမလုပ်ဆိုင်ရသေးဘူးတချို့ဆိုရှိတယ်ဒီနေ့ဆက်ဆက်မောစီးပွားရေးကိုစတင်ခြင်းနဲ့အဖေတွေအမေတွေကလစာအရင်ဆုံးပေးထားရတယ်တဲ့အာနေစာအလုံးမလုပ်ဖဲနဲ့စီးပွားရေးကိုစတင်မှာဖြစ်လို့တယ်အဲ့လိုမျိုးလည်းမဟုတ်ဘူးเนาะစတင်ဝင်လာတဲ့သူတွေဟာကိုယ်ပြဿနာကိုရှင်းနိုင်ရမယ်ကိုယ်အလုပ်ဒီစီးပွားရေးလောက်တာဖြစ်တဲ့အတွက်အဲ့ဒီအတွေးခေါ်လေးရှိရမယ်ဒါအရန်ရေးကြည့်တဲ့အတွေးခေါ် mindset ပေါ့เนาะဒါကြောင့်မလို့ဒီနေ့နားထောင်နေတဲ့သူတွေကိုပြောချင်တာပြဿနာတစ်ခုကြုံလာလိုက်တိုင်းဒီပြဿနာဟာဘသူဖြေချင်းရမှာလဲဆိုပြီးတော့မေးကုမ္ပဏီမှာထုတ်ကုန်ပစ္စည်းမရှိတဲ့ပြဿနာဘသူချင်းရမှာလဲကုမ္ပဏီပိုင်ချင်းမရှင်းပေဘူးလားရှင်းပေတယ်မေးကြည့်မယ်ဘယ်ရုံးကိုသွားလို့ဆက်ဆက်စမောထုတ်ကုန်ပစ္စည်းမရှိဘူးဆိုတာရှိလို့လဲရှိပါဘူးတေးကြတယ်ဒါသူ့လောင်ဝင် तू မရှင်းပေဘူးလားရှင်းပေပါတယ်အဲရုံးခွဲတွေမှာနော်နေရာတွေတင်တန်းတွေအခုလိုတင်တန်းခန်းသားတွေရှိအောင်ကုမ္ပဏီပိုင်ချင်းမရှင်းပေထားဘူးလားရှင်းပါရှင်းပေထားတယ်ပတ်စံနေဝင်ဝေးတွေစူးစားတဲ့သူတွေတလောက်အခုဒီနေ့စဉ်းစားကြည့်ဒီမှာဆိုရင်လဲတန်းကျော်ဒီမှာဆိုလဲတန်းကျော်ဒါနှစ်ယောက်ထဲတောင်မှနှစ်တန်းကျော်ဆိုရင်ဆက်ဆက်စမောစီပွားရေးလောက်ကင်နေတဲ့ဒိုင်းမွန်ထက်တွေမှာတလောက်တန်းကျော်တွေအများကြီးကုမ္ပဏီပိုင်ချင်းမရှင်းပေးဘူးလားရှင်းပေးတယ်ကိုသွားရှင်းပေးလို့ရလားသူလဲသူပြဿနာသူချင်းတယ်ဟုတ်တယ်နော်အိုးပြဿနာဘလောက်ပဲရှင်းရရှင်းရကုမ္ပဏီပိုင်ရှင်နေမြင်လိုက်ရုံးလာဆိုရင်ပြုံးညာပဲချွင်းညာပဲဟုတ်တယ်နော်မျက်နာလေးဆိုလို့ရှင်အိုးဘလောက်ပဲပြဿနာရှင်းရပါစေစိတ်ချုပ်တယ်စိတ်ညစ်တယ်ဆိုတဲ့ပုံစံမျိုးကိုမမြင်ရအောင်ဒါပေမဲ့ဒီနေ့ကိုပြဿနာကိုဘာမှမဟုတ်တဲ့သေးသေးလေးအချိန်မရှိတာစီးပွားရေးစတင်လောက်ကင်ဖို့ပတ်စံမရှိတာမိမမလိုတာယောက်ျားမလိုတာတငယ်ချင်းမလိုတာဟာဖိပုတ်ထဲမှာဟိုလူရီးစားစကားပြောတာအဲဒါပြဿနာလေးကိုကိုမချင်းနိုင်ဘူးပြည့်နေမဖြစ်ဘူးလားအတိုင်းဖြစ်ပါတယ်ဖြစ်တယ်အဲ့တော့ဒီနေ့တိသွားပြီဒီလိုပြဿနာတွေကြုံလိုက်တိုင်းကြုံလိုက်တိုင်းဒီပြဿနာဘယ်သူချင်းရမှာလဲကိုမေးကိုမေးဟုတ်လားမေးလို့ရလားရှင်เออดีชักเลยเมลุยามานอกแต่ตွင့်มาเว้ยซีบอยเอลุเตะสรว่าปยัตนาตွင့်มาเว้ยบาปยัตนามาไม่ตွင့်จริงไอ้มานี่ๆไล่ဟုတ်ล่ะเออปัสสาตั้นแน่ฉิยาနေတဲ့သူတွေปยัตนาမจုံတာမဟုတ်ဘူးဒါပေမဲ့ဖြည့်ချင်းเนี่ยหนีติดตัวล่ะเนาะโอเคโอเคပါเนาะจนอนเนี่ยดีเนี่ยได้ซะပြီးတော့ဆက်ဆက်မမจုံတွေ့ရတဲ့ปยัตนาကိုปยัตนาလို့ပြောရတဲ့အမြဲတမ်းပြောင်းနေတော့မယ်ဟမ်ဘာကြောင့်အမြဲတမ်းပြောင်းနေလဲဆိုတော့ကျွန်တော်သိသွားပြီ။เนาะပြဿနာမှာကျွန်တော်တို့နှစ်မျိုးပဲရှိတယ်။ဟ
ู้กูสาวยาวสีเดียบดนาเนี่ยจันรู้กูกูโตเตสีเดียบดนาทำไมเสสมามาจันรู้ตัวยาเดียบดนากะกูกูโตเตสีเดียบดนาเอาละมั้ยเอาแก่บ้าด่าเราจันรู้ยาสีตัวอะไรเชลลี่แบบพี่บ้านเนาะเอาแก่บ้าคุณลุงอยู่ไหนเอาไปดูปัตมาส่งมีกองกูพี่พี่พี่จ้าไปตัวอะไรบ้านเนาะถ้าก้องส่งต้องยาวสลงกูเลยลีดาต้องยาวสลงกูเลยอันนี้จิ้วติมาเลยครับมั้ยถ้าสิดูดิอาไม่ก่อนนี่เนี่ยจันรู้เลยเท่ายาสีลายบ้านเนาะถ้าลีดากูเสมียะถ้าไม่ก่อนแบบพี่บ้านเลยแล้วจ้าเราจันรู้ไม่ท่าเลยไม่ก่อนจ้าเราจันรู้เอสยานเนี่ยด้วยบีดจันรู้บาริบยองเล่นลาเล่เนี่ยเนาะโอเคป่ะคุณลุงมีคนทะเลาะเลยมีบีดจิ้วจิ้วมาเลยเอ็มซีโอเคซาซาโมด้วยบีดบาริบยองเล่นลาสุดจันรู้ว่าพี่ว่ามันส่วนชิ้นงานดูดันซาที่เอาผิดเลยด้วยข้อดีเลยจันรู้ว่าสุดสิ่งแต่บีดน้ำเลยสีใบเลยลมตะวูดูดีเนี่ยปั้มดีนี่ทันบุรีเลยแต่บีดนิ่มตะวูมันพูดว่าคนนี้สาหร่ายเวลานี่นะตอนนี้จะเทขายน้าไปกูตีละซาซาโมเนี่ยด้วยบีน้าไปมาจันรู้ซาซาโมมาสีเดียดเต็นนันอยู่แต่เด็กขามาถ้าสีใบบ่เนาะเล่านี่เนี่ยใช่มาดูดีเนี่ยบรรลุนิทายามเลยกูเนี่ยดูถ้าเคนี่เนี่ยและด้วยเล่านี่เนี่ยดีและด้วยบ่ดีวูถ้าเส้นนี้เส้นบ่ถ้ากูมีตาจูโลพี่รู้สิกูดูรู้เอามีบุตรไปลูกกูเนี่ยแม่สุดเลยเส้นดีเลยบ่เนาะอันนี้อายุถ้าด้วยข้อดีเปล่าเลยล่ะเลยเปล่าจริงนะรอนี่จะลงมาสุดเลยสิเนาะกูเดียวเลยยาบุตรไปกูจูซานี่ยาละทำไมซะซะมองมายาวเลยจะขามากูเดียวเลยตัวมารู้กูเนี่ยดูแลด้วยลงนี่เนี่ยดูดีไปลูกวิ่งวิ่งยาวลูกปีมาเลยสุดเลยกูยี่จีเนี่ยเส้นดีเปล่าเลยล่ะเลยนี่ดิปีจีเนี่ยเส้นดีเปล่าเลยล่ะเลยนี่ดิโอ้ถ้ามันบิดอกูจีสูรุสีบ่เนาะที่ซะซะมอสีบัวอยู่เล่าดอกูน่ะญาติเปียวดูเว้ยแค่แค่สีลาเด้แค่กูจนเราตะลาอูตะตั้นจ่อยานี่เด้ตูเด้แค่แค่สีลาลุมีสีบ่าเด้ครับเนี่ยเราดาญูโกมารมา3อย่างเล่ากะซ่าตรงอ่ะสูรุสีอะญาติสารีสูแล้วดาไม่สีตะลาเป้ดาอะหมายี้บ่เนาะที่ออมเยมุติสูท้ายนี่สีเด้กูเนี่ยอนีกะสูรุสีออมเยมุติอูเล่ญูโทปะมาสูยินทาไอ้เฉิงตรงอ่ะบ่เนาะเน้ดีเด้เอาญาติปี่ตาฤออมเยเนสูยินญาติปี่อูโทปะเนี่ยฎะปุ๋มเมสีเด้ไอ้ตรงอ่ะဒါပေမဲ့ကိုယ့်ရဲ့ဒီစစမော်စီပွားရေးမှာတကယ်အောင်မြင်လို့ရတယ်ဆိုတာကိုအဲ့ဒီနေရာယုံယုံကြည်ကြည်နဲ့ကိုယ့်ရဲ့အတွေးခေါ်တွေကိုအရင်ဆုံးပြမယ်ပြီးတော့ပထမဆုံးကိုကိုယ်တိုင်အောင်အောင်မြင်မြင်နဲ့ဒီစီပွားရေးကိုအဖွဲ့အစည်းတွေအောင်အောင်မြင်မြင်နဲ့ဖြစ်အောင်ဒါလက်တွေ့ကြကြကိုကြီးတို့လှုပ်ဆောင်ခဲ့တဲ့အတွက်ကိုကြီးတို့ပြောင်းလဲမှုကိုလက်တွေ့ပြမယ်ဆိုတာပြောင်းလဲမှုကိုမယုံကြည်တဲ့လူတွေအတွက်တကယ်ပြောင်းလဲအောင်လုပ်နိုင်တယ်ဆိုတဲ့အတွေးကိုကျွန်တော်မှစီးခဲ့တယ်ခင်ဗျာ။ဟိုးတချို့လူတွေမယုံဘူးဒီအလုပ်ကမကောင်းဘူးလို့ထင်ကြတယ်ဒါမဲ့ကျွန်တော်တို့ကတကယ်ကောင်းနေဆိုတာကိုတို့မောင်မောင်တုံရတာကိုကြီးဆမေရောညီလေးမင်းကျော်ကမဆူလိုက်ဝင်ကပထမအဦးဆုံးတော့ပြောင်းလဲလို့ရတယ်ဆိုတဲ့ဘောကပြောင်းလဲလို့ရတယ်ဆိုတာကိုဒါလုံနိုင်ခဲ့တာဖြစ်တယ်အဲ့တော့လူတွေဘာဖြစ်လို့ကိုဆမင်းပါတီပြောင်းလဲပေးနိုင်ဆိုလူတွေရဲ့ဘဝတွေကိုပြောင်းလဲပေးနိုင်အောင်ကျွန်တော်တို့လုပ်ပေးနိုင်တဲ့အရေးချင်းတွေစီလာတယ်ခင်ဗျပြောင်းလဲလာတယ်ဟုတ်ကဲ့ပါဟိုနော်တကယ်အရန်ဟိုမှာကြည်ကြက်ခံထားတဲ့ယုံကြည်မှုတစ်ခုတည်ဆောက်ခဲ့တာဖြစ်ပါတယ်ခင်ဗျနော်ဟုတ်ပါတယ်ဟုတ်ပါတယ်ညီလေးနောက်ပြီးလို့ဆိုလို့ရှိရင်ဒီဆက်ဆက်မော်စီပွားရေးမှာတကယ်ကိုအောင်မြင်မှုတွေကိုလုပ်ပြပြီးပြီဆိုလို့ရှိရင်ကျွန်တော်တို့အနေနဲ့ပြီးတော့ဆီရမှာနောက်ထပ်နောက်ထပ်လာတဲ့သူတွေကိုငါတို့ကအောင်မြင်မှုတွေကိုတကယ်ပေးနိုင်တဲ့ခေါင်းဆောင်တွေအောင်မြင်မှုတကယ်ပေးနိုင်တဲ့အောင်မြင်သူတွေဖြစ်အောင်လုပ်မယ်ဆိုတဲ့တကယ်ကိုဒီအတွေးခေါ်တွေကကိုယ်ဆမ်းမင်းမှာအများကြီးပြောင်းလဲလာပါတယ်ခင်ဗျာဟိုးဟုတ်ကဲ့ပါပထမဦးဆုံးအနေနဲ့ကျွန်တော်ပြောချင်တာအရန်ကျေးဇူးတင်ပါတယ်လို့ဘာကြောင့်လဲဆိုတော့ကျွန်တော်ရဲ့ရှင်းဒီလိုမျိုးယုံကြည်မှုနဲ့တိဆောက်ပြောင်းလဲမပြခဲ့ဘူးဆိုရင်ကျွန်တော်တို့ဆိုတာရှိလာပါမလားခင်ဗျာမရှိလာနိုင်ဘူးเนาะအလုံးအနေနဲ့ဒါကြောင့်အရန်ကူမှကျေးဇူးတင်ပါတယ်လို့ပြောချင်ပါတယ်ခင်ဗျာเนาะအခုဆိုလို့ရှိရင် with 2မှာအရန်နဲ့မှကန်ကောင်းပါတယ် with 1မှာဆိုလို့ရှိရင်တော့ပထမအချိန်တုန်းကเนาะဒါတကယ်ကိုဆက်ဆက်မောမှာအောင်မြင်မှုဖက်စင်အင်ခန်းတွေရတယ်ဆိုတာကိုကျွန်တော်တို့ခေါင်းဆောင်တွေကလုပ်ပြခဲ့ပြီးပြီလူတွေတော်တော်များများဒီလောက်ကြည်ရတကယ်အောင်မြင်ပါမလားဖတ်စင်အင်ခန်းဆိုတာတကယ်ရှိပါမလားဒါဆိုရင်ကျွန်တော်တို့ခေါင်းဆောင်၃ရောက်တဲ့အပြင်ကျွန်တော်နောက်ထပ်အဖွဲ့အစည်းတွေအများကြီးရဒိုင်းမွန်တွေကတကယ်ဖတ်စင်အင်ခန်းရတယ်ဆိုတာကိုလုံးပြနိုင်တာယုံလားခင်ဗျယုံပါဘူးတကယ်ဖတ်စင်အင်ခန်းရလားခင်ဗျယုံပါဘူးဒီနေ့ကျွန်တော်တို့ဒီခေါင်းဆောင်ဒီကိုလုံးဟာဖတ်စင်အင်ခန်းရတာကိုလုံးပြပြီးပြီးနောက်ပိုင်းမှာ whip 2မှာယုံယုံကြည်ကြည်နဲ့လာလုပ်တဲ့သူတွေကိုဒီဖတ်စင်အင်ခန်းတကယ်ရအောင်လှုပ်လို့ရတယ်ဆိုတာကိုကူညီပေးဖို့ကျွန်တော်တို့မွေးဖွားလာတာဖြစ်တယ်ခင်ဗျ။ဟိုးအဟိုတော့ MC နေနဲ့ကြားလိုက်ရတာစက်သိန်းတော့တပြန်ပြန်ထသွားတာပဲ။ဟုတ်ကဲ့ပါအခုလိုမျိုးတော့အရန်ကိုမှကြီးကြက်ခံထားတဲ့စိတ်သက်မျိုးရှိလို့လဲအခုလိုမျိုးအောင်မြင်မှုကြီးကြီးမားမားကိုရရှိတယ်ဆိုတာကိုကျွန်တော်ရင်ပတ်ထမှာမြင်မိပါတယ်ခင်ဗျာနော်။ Web 2မှာကျွန်တော်တို့
ปัตมาเว็บวันลูกเอามีบีพัสดีขันยาจีนเลยแล้วเลทองจีบ้างฉันเอายงจีเดเว็บตัวมาอาลอยเอามีมุดว่าที่ก้าวต่อตรงนี้เสียดีนี่นะแต่แกเล็กตัวอีกคนทำมาแบบขมยาโอ้ได้บอสินี่ไหมล่ะถ้าสุดแต่แกกูฉันรู้นะท้าวนัสลีนะท้าวนัสงามาสัสสมอนะท้าวนัสลีนะท้าวนัสงามาไดมอนพิชเชนลูกแต่ละคนเนี่ยต้องตีดีอะไรลูกอันยาจีมวยเท่าไหร่ไม่สวัสดิ์ฉันรู้กระดูกพิวเลยขมยาโอ้เราจะน้อยใส่สนาการอดีเวทูมาจะน้อยนี่เนี่ยกูกูได้เอาเงินไปได้เป็นรวมยากูเอาเงินสัสมอเอาเงินตุเรแต่เทเราเนี่ยเวทูไปได้สุราอูจะน้อยนี่เนี่ยทีเนี้ยสาบีรอเอาเงินชนะตุเรก็ลงลัดตัวไปรอเป็นแบบนั้นเปลี่ยนโจซาบ้าอูไหมขมยาโอ้จะน้อยใส่สมบีเป็นสมูไหมขมยาสัสมอมาโอเคป่ะไอ้ยังกูมาด่าพัศย์เองเขาเวงเวงกูน้าเนี่ยรู้ยากเลยขมยาดาวเวมอารมณ์นี่เนี่ยอะคุณลมโยกลมโยยิ้มมาจะเจนดูเรื่อยดูแล้วด้วยขบวนด้วยดีลมโยยิ้มมาจะชิดอ่ะยังมามามามีบุลาหมยาเขาก็บ้าท่านเจ้ายังมาเจสุติเนี่ยเจ้าพี่จะมาเลยท่านเองนอกแท้ไม่ควรกลัวหรอกลีดายกูกูไม่เจอเว็บพี่ป่าเลยขมันเนาะอารมณ์นี่เนี่ยลีดายกูไม่เจอว่ากูไม่เจอไม่กลัวหรอกจันโอ้แพ้ปีจันโอ้ยังยิงเข้ามาเลยเขาก็บ้าไม่กลัวจันโอ้จันโอ้ดีวิสออกมาบ่เนาะจันโอ้ดีวิสออกมาพาเจ้าจันโอ้สว่างงอจูซานติเลยโอเคป่ะเวสองตุ้มีดันมีกว่าสี่ยี่เป็นเนาะจันโอ้แต่เมื่อนี้มาการพยายามแม่เท่านั้นเนาะแต่เมื่อนี้อาโซจันโอ้แต่เมื่อนี้แบบจอมเนาะโอเคป่ะเวสองมาไม่สุดสัสมอคอมมินิโอตีละไม่สุดสัสมอคอมมินิโอใช่ละตะเก้ตะเก็ดชิดเนาะตะเก็ดชิมายามาตะเก็ดชิมาไปจนอบจอมาตะเก็ดชิลาเลยตะเก็ดชิลาไม่สุดโรไม่สุดโรยีซาทาบุล่ะอามาแรงพี่เนาะไม่สุดโรดีลมโยคุณน่าชิดเดียวจนอบสกากันไปโดนนกอันน้อมาจนอบเนเนปยังน้องส้มไม่สวยรู้มาชิคมาไม่สวยรู้อายินใจเนี่ยฮัมฮู้อะคู่กะกูยีซาติยาโกกูใจบีกูมาชิโลซี่ยี่ยาละแต่ช่วยใจไปใจละมาชิวตัวบุล่ะกูกูไหนว่าพี่บุล่ะฮะใจไปใจเดมาชิบุ好吧的大家知道和你表达不好大家给一批嘛呢知道对呀的三三毛嘛都出来了在的亚路西呢因为自己亚的路的高手的所以在的不在不啦因为我在的三三毛啊别的因为我在的特别没三三毛我们吃不มัจฉิเวเนรอยามล่ะไม่ยอมมัจฉิเวเนรอคลิมมวยลุไม่ยอมมะหุล่ะสัสสมอมากูฉิโลซิกูคลิมมวยเอาล่ะไม่ยอมสัสสมอจวนบอกล่ะมาล่ะมะหุล่ะดามากูตะเกฉิมากูตะเกมวยมาดิเวอ่ะคลิเรมวยมาจนเราอ่ะมีดิมีดิยามามีเลยมีเลยยาลจรโรสัสสมอวินวยจรโรโลจินดลาจรโรยามะจรโรตอยาแล้วไม่มวยเอาล่ะไม่มวยล่ะไม่มวยล่ะไม่ดีลาดว่ารอเปไปเลยมั้ยจะเปล่ามาล่ะไม่สวยดูไม่สวยรู้สัสมโอยูจีเลยสวยไม่สวยรู้ชิปเปเลยสวยไม่สวยรู้ยากูยากเลยลูกว่ามันรวยแต่กูไม่สวยรู้ดีเนสวยไม่สวยรู้กางกางบีอภิโลจนอบโยเย่เลยไม่สวยรู้จนออุปมาเลยแต่กูเปรียบไม่แม่ไม่สวยรู้ดีเนียมาสมเชียยามะขันยาบีดีเนี่ยมาไม่สวยรู้ส่งเพื่อนมาบ้านเราสิแต่แฟนไม่สวยฉันว่าบี
ดีเน่มามาส่งยาเตบูเวสาวมาแล้วมาส่งยาเตบูกองโซดีเน่เล็ดตัวมามาส่งยาเตบูลานัทเอาจีเอาแม่โซโลซี่ยินดอกูอเปงอะมาจีเบเน่เฟมาบ่ฮู้ล่ะบ่ได้ไปสิรอไปสิรอเน่เล่กูบินเล่นเน่เล่เปียวๆไปแม่หลูเตียวชื่อแหละเมสิรไอ้หลูเตียวมาเตะกันเนี่ยมาแล้วซะพี่รอแล้วมาพี่รออะไรมากวยก็พี่รอเตะกันเนี่ยมาแล้วมาพี่รอไล่ซะนี่น่ะแต่แม้ตูไล่ซะซะซะบ่เยอะดิเมียรอตูมาอ้าอินเลยไม่ซิอ้าอินเน่ๆไปจังเนาะน่ะไอ้อ้าอินเน่ๆเลยอ่ะตูมาเยเลยไม่ซิอซาซาเลยไม่ซิแต่แม้ตูไล่ซะซะตูอ่ะยิมาเจจี้ๆท่าน่ะบ่เนาะยิเมียต้วยลุซิเนาะงาอวัดตอกไล่แม่เนาะแต่แม้อปาตูอปาตั้วๆๆไอ้ตูมันน้าตะโลမျိုးผิดละเตะซုပ်เลยตะโลตูต้วยละဒါပေမဲ့ရေမြားစီးမလားပေါ့နော်အဲ့ဒါသူကသွားတယ်အဲ့ဒီတဲဆောက်တဲ့မှာသွားတာတဲဆောက်တဲ့မှာသွားတော့ဘာမှမတွေ့ဘူးအဲ့တဲဆောက်ရောက်တော့ရေဘူးလေးတဘူးတွေ့တာအာရေဘူးလေးမတွေ့ခင်မှာတောက်ကင်လေးတောက်ကင်လေးအရင်တွေ့တာအဲ့ဒီတောက်ကင်လေးကသူသွားပြီးတော့တုံကြည့်တယ်ရေမထွက်ဘူးသူစီးတဲ့အားနဲ့နည်းနည်းပဲကျတော့တယ်ခုနအားမပြတော့ငါဒီနေ့ရမှာပဲတည်ရတော့မယ်တခါတည်းလည်းကြာကျွန်တော်တို့ဘဝလည်းအဲ့ဒီတူပဲငါဘယ်လိုမျိုးအောင်မင်းမလဲတခါလေကြာနေမကောင်းလို့စင်ပူဆူဆေးတော့ဘာပုတ်ပက်စမစီပူဆူငါမြတ်ဒီတခါနေမကောင်းလို့စင်ငါသေရတော့မလားမသိဘူးဟေးလူကြီးတွေပြောဘူးတဲ့နော်သူတို့ပြောတာအမှန်နော်သူတို့အသက်ကြီးတာတော့သူတို့ပက်စမစာအမြိုင်းမစီတော့သူတို့အားငယ်တယ်လေငါဒီတခါဆေးရုံမတက်နိုင်ငါသေမလားမသိဘူးအဲ့ဒါနဲ့သူကအဲ့လိုမျိုးတော့ပြီးသူအဲ့ဒါမှအိတ်ချတော့သူကဘေးနားမှာရေဘူးလေးတပုတ်သူတွေ့တယ်ဒီဘူးရေသံဘူးလေးတဘူးတွေ့တယ်အဲ့ရေသံဘူးနားနဲ့နားရောက်တော့အဲ့မှာသူဘူးကိုဖွင့်လိုက်တယ်ဖွင့်လိုက်တော့သူရေသံဘူးရဲ့အောက်မှာစာရွက်တရွက်စီးတယ်အဲ့ဒီစာရွက်တရွက်ကရေးထားတာအဲ့ဒီရေသံဘူးကရေကိုအဲ့ဒီတောက်ကင်တဲ့ကိုပြန်ထက်ရမယ်အဲ့တောက်ကင်တဲ့ထက်ရမယ်ထက်ပြီးလို့စီးဒီလိုမျိုးထက်လို့စီးအာနိုင်လို့စီးရေထွက်မယ်ဒါပေမဲ့အဲ့ဒီစာဖားတဲ့ခါရတော့သူဆုံးဖြတ်ရမယ်ตุเทลาลุตเกยีมถั่วลาบุซุยีดิตะแตนอซอดิตะคานอซอยีตุต้วยอะเปฮอล่ะตอซอเปแต่แม้ตุมะต้ายะดองอะห่าเนตุเทบุซอผะละตะตุเทลาละรูตอเกนะมาอะห่าเนตุกุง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 ลุตะสุเลตองเลตะคาเดละจะละเซเปซะมะซีละเซเชทวยมะสุตองล่ะสุตองจะเดดิป้าป้องเมดิป้าป้องเมมาดูแชทโทแหละไม่ตองนะฮะเหรอไอ้ด่านะเยอ่ะถั่วละไอ้ถั่วละเยโหตูตอกไล่ดิตูตอกไล่แต่คาจะတော့ไอ้ละมาตูอ่ะหนิเอซตูตอกไล่แต่คาจะไอ้ละมาเตะละมาตูเปลี่ยนจิตะมีบုံดิตูเปลี่ยนตื้อတော့ออเดอร์ตูลั้นเปลี่ยนไอ้ละมาไอ้ดิเยบูอ่ะตูเปลี่ยนตอกปิโลซี่ไอ้ดิเยบูเดะมาเยเปลี่ยนแท้ไปดะไอ้ดิเยบูเดะมาเยเปลี่ยนแท้ไปคุณน่ะถั่วละเยตูเปลี่ยนแท้ไปดะปิโลซี่ตูเปลี่ยนตัวละအဲ့မှာသူရေးထားတဲ့စာတစ်ကြောင်းစီးတယ်ငါကိုယုံတဲ့ငါအရင်ထဲကြည့်ပြီးပြီးရေတကယ်ထွက်တယ်သူဆုံးဖြတ်ရမယ်လေတကယ်လို့ပြောရေမထွက်ရင်သူလောကမတတ်ရဘူးနောက်လူတွေတွေ့လို့စိတ်ရင်သူကတကယ်သေချာစာရေးထားတယ်ငါကိုယုံတဲ့ငါတကယ်စံခဲ့ပြီးပြီးရေတကယ်ထွက်တယ်တဲ့မဲဆွေတို့မဲဆွေတို့ပြောချင်တာမဲဆွေတို့အခုမှဆိုရင်ကျွန်တော်ကောင်းဆောင်တွေမှာယထာတွဲနဲ့လာနေတယ်မဲဆွေတို့အဲ့ယထာတွဲအစစ်မှာကောင်းဆောင်တွေရှိတယ်မဲဆွေတို့မဲဆွေတို့ကျွန်တော်တို့သွားမဲ့ဝတ်တူမှာမဲဆွေတို့ဒါပေါ်တက်ပြီးလို့စီဝတ်တူလန်ဆိုလို့စီမဲဆွေတို့နောက်ထပ်နှစ်ဆမဲဆွေတို့ရမှာသိကြတယ်နစကမေးစရာရှိတယ်ဘာနစလဲဆိုတော့အခုလက်ရှိမိတ်ဆွေတို့ရနေတဲ့ဘဝကနောက်ထပ်နစကောင်းလာမယ်ခင်ဗျာမိတ်ဆွေတို့လူချင်းတာဒီထဲမှာအကုန်ရှိပြီခေါင်းဆောင်တွေလည်းယထာနဲ့တွဲခေါ်ပြီမိတ်ဆွေတို့သွားမလားမသွားဘူးလားသွားပြီသွားရင်မိတ်ဆွေတို့နစရမယ်
เงื่อขาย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 สิเนี่ยและขายยังไงไม่สวยดูแลเนื้อสั้นเรายังไงจะโดนรู้ก็ว่าเราแล้วไม่สวยดูลมโยนเนื้อสั้นแล้วว่าอัศวินที่มาพิกเดียวโอเคป่ะทำไมนี่พี่ทำไมน้องไปมาจะโดนยังสวยจ้าเลยโอเคป่ะเนาะวิศว์มาอารมณ์นี่เนี่ยติดชาร์จกว่าเนาะมันกันได้ชิ้นมีดำไม่ชิบเนี่ยมันกันได้ชิ้นโตไม่รู้เนี่ยบ่เอาละครับเนี่ยตู้ยงนี่ชิ้นนี่เลยส่วนเนาะมันกันชิบโผล่อับบาร์เลยกูดีเนี่ยกูชาวเวด้วยชิ้นทาร์เลยกูยังเล็ดด้วยบ่กูบอดด้วยมันกันได้เล็ดด้วยบ่พี่บาร์เลยเอาละครับเนี่ยโอเคเนาะกูยังชิ้นมาเล็ดด้วยลบยาบีบีกูกูได้เลยเล็ดด้วยยงจีสวานเนี่ยเลยลบหูลูอับบาร์เลยถ้าเราจะตู้ช่องนี่เนี่ยยาชิ้นเลยได้เช่นเลยแบบพี่บาร์เลยครับเนาะดีเนี่ยนี่ทราบดีเราเส้นมันเนี่ยชิ้นดีเนี่ยลบละไปเลยยามล่ะสิมันได้ชิดในชิ้นเนาะสิมันได้ชิดเปลี่ยนไปเนาะยามาผิดไปเลยโอเคโอเคมาถ้าเสร็จแล้วแท้เนาะถ้าเราลีดได้มาสุดเลยเว้ยกูมีไปแม่ไปกูไปผิดไปเลยไอ้เราบาลเลยสุดเราจุดนู้ดีซีบอยมาจุดนู้ดซาดินในเชียงมาวะเนาะคู่ที่เปลี่ยนมือมาเร็วกว่าจุดนู้ดเปลี่ยนมือด้วยจังเปลี่ยนเลยไปเนาะจุดนู้ดพัฒนาพิชินในเชียงมาเปลี่ยนเลยไปเนาะต้องชาแค่เลยสุดเราไหนเงี้ยเปลี่ยนไปเนาะผิดไปบ้างเนี่ยโอเคหลุไรมาอำมาสุราสิเลขาลาเชมุยพวาลาเรเชเนี่ยแล้วมาบีชาวเกเรดูริมชิวลาสิบาร์เนาะเราเบย์ยามาเวมสูมาเกเรอามีเนี่ยนี่ยามาตัวเนี่ยข้าสุเลทุนีดูจ้าเวมาเนี่ยแล้วนี่ชาวเกเรดีสิเกมาเวมันเลยสุเลสิเกเรแต่เป็นแม่มันเลยยังกันเขาเนี่ยไอ้ลูมาเนี่ยแล้วนี่กูชาวเตะขาไทยมามันเลยเนี่ยนบีมามันเลยกูท้าวพยาปีเมดูเต็มพยาปีเมดูแลพยาปีเมดูบ่เนาะเอ้ดูสิเลยเอ้าจ้ารอไม่ใช่หนูน้ากันนี่บิดอเมียร์นี่บิดอาจารย์นัทพงปั้นท่าเทมเพื่อไปเลยใช่ทำอะไรยังกันเขาเนี่ยใช่ตีจ้าเลยทีลมิวไม่ใช่แลมมาเลยเชิงไดมาแลมเตบิดอดูไม่สิเย่ไม่ใช่ทีนี้แลมอ่ะเอาเมียร์เนี่ยดูเดียวพี่ลามาลงวะมาพี่นายน้องไม่ยงเลยไม่ยงจิวเอ็งมาเว้ยน้าท่านแล้วมาเรนี่ยามาใส่ได้ไม่เจ้าล่ะแล้วมาเรนี่ยาอยากได้ขาใจกูพี่ชนะดีมาพี่ยาได้ขากูรู้ชนะดีมียาได้ขาจ้ารู้ใช่ไหมลูกดีลูกพี่ยาอะไรกูมาเลยเช่นมันตีไหนเขาเด้อเนาะเอ็งลมโยพี่เตะขาได้มันไหนนู่กูมีเรนอาไปเลยแล้วไหนเนี่ยบ้ามาไม่พี่บูรู้ไหนมาได้จ้าล่ะเว้ยทีนี้เอาเมียตัวเนี้ยตูดิฮะอำมาโกมาจองบูเดตูดิมหอบผู้มาเรียนเนี่ยโกเต็งงานสาบแย่อยู่แต่เดตูดิพี่เต๋สูบีรออเมียนะนอกกันเนี่ยนุ่ยๆทุ่ยๆเนี่ยเต็มปานเลยเด้มันไหนนุ่ยเนี่ยแทกเขาซะเมลุสเนาะเมลุสเลยถ้ามันไหนเนี่ยนบีน้ามาอเมียนะไอ้หลุมอยู่เปียวปะไปเด้ตูสิเด้ถ้าเราไม่สวยรูปเปียเมจิบาโกดีนี่เอาเมียลาได้อนิทาตะคู่มาซะซะสมอยงโกยาวลาดากะอสโกโกชိတ်ဆက်ไปได้ตัวไม่ฉิเบเนโกอกုံทวาดัดล่ะโกอกုံลุตัดล่ะควายปวยเบเนียมาตวาดาเลยดะซะซะปวยเบเนียตวาดาเลยคันปวยบลูตวาดาเลยซะซะสมอยงบลูตวาดาเลยลาปะเปียวปะไปได้ตัวไม่ฉิเบเนโกตวาดัดปะมะล่ะมาตั้วตัดผู้ดาริฮะกูกูเอาเมียนเนี่ยแลนจองตะคู่ตั้วผู้ด้วยชိတ်ဆက်ปีนี่บีดาผิดเด้เอริมากูกูกูนอกแท้ตะเส้นอีเนี่ยเปลี่ยนเมย่ามากตูเมียละกากูกูชိတ်ဆက်ปีดโลเบ้กูก็ยอกูเยดาวไลน์นี่กูนอกมาไล่ลาได้ดูฤกูเปลี่ยนปีชိတ်ဆက်ปีล่ะกูก็ยอแลนปะผิดล่ะเนาะดีโลမျိုးเลยเปลี่ยนพี่รอเมจีโลยะดิเนี่ยมามะดุไลน์กาเปลี่ยนปีเมจีเด้มันไหนมาเกเรอะอย่าดิบาดิแลสุโลชิงมันไหนหานี้สนิทโกอะมยาจีอะต้องชะมาตัดแค่โดดินี่ดิเนี่ยมาตะคาเรวินคันจินน่ะเอ้อบาแลสรอกมันไหนโดยะอะแท้มาแอปไลน์นี่ซินซินชื่อเด้เนาะแอปไลน์นี่ซินซินชื่อได้เนี่ยมาแอปไลน์กะตะชู่แอปไลน์หาสุโลชิงมันไหนโดซับเบนเนตูเดแอปไลน์ชื่อเด้တချို့ app line อ่ะဆိုလို့ချင်းဆိုင်ကယ်နဲ့တူတဲ့ app line ရှိတယ်။တချို့อ่ะဆိုလို့ချင်းမော်တော်ကားနဲ့တူတဲ့ app line ရှိတယ်။အဲတချို့ကလေယာဉ်ပြန်နဲ့တူတဲ့ app line ရှိတယ်။ဘယ်လို app line မျိုးပဲဖြစ်နေပါစေကိုယ့်ကိုရှင်းတော့နဲ့တွားစရာမလိုဘဲနဲ့မြန်မြန်တွားလို့ရတဲ့ app line တွေပဲမဟုတ်ဘူးလား။
ဟုတ်ပြီအဲ့တော့တချို့ကနားမလည်ဘူးအဲ့ဒီအပိုင်းကိုနားမလည်တဲ့ခါကျတော့ဘယ်လိုလုပ်လဲဆိုတော့လေရင်ပြန်နဲ့တူတဲ့ upline နဲ့ပဲအလုံးလုံးရှင်းတယ်လေရင်ပြန်နဲ့တူတဲ့ upline မဟုတ်မြန်မြန်နဲ့ဝေးဝေးခေါ်သွားနိုင်မဲ့ upline နဲ့ပဲလုံးလုံးရှင်းတယ်စက်ပိုင်းနဲ့တူတဲ့ upline နေနဲ့အလုံးမလုံးရှင်းဘူးစိုင်းကန်နဲ့တူတဲ့ upline နေနဲ့အလုံးမလုံးရှင်းဘူးအာကားနဲ့တူတဲ့ upline နေနဲ့အလုံးမလုံးရှင်းဘူးအဲ့လိုမျိုးဖြစ်တဲ့အခါမှာမလဲမေးကြည့်မယ်ဒီနားကနေဟိုဘက်ကိုသွားမယ်လေရင်မြန်နဲ့သွားလို့ရလားမရဘူးဟမ်ဒီနေရာကနေဘန်ပေါ်ကိုပြန်မယ်လေရင်မြန်နဲ့သွားလို့ရလားမရဘူးအဲ့တော့အမားတို့ကဒီနေရာမှာ upline နေဟာဆိုလို့ရှင်ကိုကိုအမြဲတမ်းကိုကိုခေါ်ဆောင်သွားတယ်ဘယ်နေရာလေးကိုခေါ်ဆောင်သွားတယ်ဟိုနေရာလေးကိုခေါ်ဆောင်သွားတယ်ဒီသဘောတရားကိုနားမလဲတဲ့အခါမှာတယောက်ထိုင်တဲ့ဘက်ကအလုံးလုံးမယ်ဘာလို့လဲအဲ့ဒီတယောက်ကအာငါ့ကိုရှီကျူးတယ်ဒီတယောက်ကတော့ငါ့ကိုအမြဲတမ်းမြှောက်ပင့်ပြီးတော့ပြောတယ်ဒီတယောက်ကတော့ငါ့ကိုအာဘယ်လိုပြောမလဲမုန်းပိုးပေးတယ်အဲဒီတယောက်ကငါ့ကိုတွေ့တိုင်းအမြဲတမ်းဘယ်လိုပြောမလဲလှတယ်နော်ချောတယ်နော်ဆိုပြီးတော့ပြောတယ်ဒါပေမဲ့တခြား upline တွေကကြတော့ဟေးနေမဘရောယာဒူးဖြစ်နေတာတစ်နှစ်ကျော်ပြီနော်အဲကိုရတို့ဖြစ်နေတာ၃နှစ်ရှိပြီเนาะအဲဒါလို့လေကိုကိုကိုပြန်စစ်စေးမင်းရဲ့အားနေချက်ကဘာဖြစ်တယ်လို့ထောက်ပြရင်ငါလည်းလုံနေတာပဲလေငါလည်းလုံနေတာပဲလေကြိုက်လားမကြိုက်ဘူးဟုတ်တယ်မလားအဲ့လိုမျိုးအများကြီးပြောတတ်ကြတယ်ဟုတ်တယ်မလားလုံနေတယ်လုံနေရင်ရလက်ရရမှာပေါ့ဟုတ်လားအဲအဲ့တော့သူကနီးစနစ်ပူပေါင်းပူပေါင်းတာပဲလေရုံသွားတာပဲတင်တန်းသွားတာပဲအဘိမေဆဆောလုံးကမေ့နေတယ်ကိုရဲ့အထက်မှာ upline အစင်းစင်းကြည့်တယ်စပိန်နဲ့တူတဲ့ upline ကိုလည်းအတုံးမချအောင်နော်ကိုကိုဘယ်နေရာလေးပဲဖြစ်ဖြစ်အမြဲတမ်းအဝေးကြီးမှမရှိနေဘူးဟိုးထက်ကခေါင်းဆောင်ဟိုးထက်ကနီးပြဟာဆိုလို့ရှင်လေရင်ပြန်နဲ့တူတဲ့ view ဟာတွေဆွဲပေးတယ်တစ်နှစ်စာနော် view ဟာတွေချပေးတယ်ပလန်တွေချပေးတယ်တင်တန်းတွေပြောပြပေးတယ်နော်နီးစနစ်တွေတင်ပြပေးတယ်အတွေးခေါ်တွေတင်ပြပေးတယ်နောက်၅နှစ်ပလန်တွေနောက်၁၀နှစ်ပလန်တွေနော်တင်ပြပေးတယ်အဲ့ဒီလိုခေါင်းဆောင်တွေကကြတော့လေရင်မြန်နဲ့တူတယ်ခေါင်းဆောင်တွေဖြစ်တယ်ဟုတ်လားမော်တော်ကားနဲ့တူတဲ့ခေါင်းဆောင်တွေကကြတော့လာလိုက်ခဲငါတို့အတူတူသွားမယ်လာဟောင်းမီတင်တွေစင်းမယ်တင်တန်းတွေသွားမယ်နော်ပြီးလို့ချင်းတင်တန်းဝါဟောင်းပရောဂျက်လိုမျိုးဟုတ်တယ်မလားအွန်လိုင်းနေလုံးမဲနော်ဆိုပြီးတော့မှရှင်းရနေပြီးတော့မြန်မြန်ဆန်းဆန်းနော်သွားပြပေးတယ်လုံးပြပေးတယ် upline နေရှိတယ်ဟောမော်တော်ဆိုင်ကယ်နဲ့တူတဲ့ upline နေကြတော့ရုံးတင်တန်းအပတ်စဉ်သွားမယ်ဟုတ်လားတင်တန်းနေမှာဆိုလို့ရှိရင်ဘယ်နေရာမှာဘာတွေလုပ်ရမလဲဂရုထဲမှာ list အချိန်နေဘယ်လိုတင်ရမလဲဘယ်လိုပြောရမလဲဆိုပြီးတော့အမြဲတမ်းဖုချက်ဖုချက်နဲ့အမြဲတမ်းပေါက်လာတယ်ရောက်လာတယ်အမြဲတမ်းနော်ပြီးရင်စပိန်နဲ့တူတဲ့ upline နေဆိုလို့ရှိရင်လည်းပဲကိုယ်အမြဲတမ်းနောက်ကနေကြည့်ပေးပြီးတော့နော်ပန်ပိုးပေးတယ်ပြောပြပေးတယ်အချိန်မရွေးဘယ်အချိန်ပဲဖြစ်ဖြစ်နောက်ကနေပြီးတော့မှချင်းရနေမသွားနိုင်သေးပေမဲ့လို့နောက်ကနေပြီးတော့ပန်ပိုးပေးတယ်နော်သူတို့ကမင်းလိုအပ်တဲ့အချိန်ကြလို့ရှင်ပြောချက်ချင်းဘယ်အချိန်ပဲမဆိုဖုံးဆက်လာစိတ်ဓာတ်ကြလို့ဖုံးဆက်သွားရင်တော့နားထောင်ပေးတဲ့ upline မျိုးမလိုအပ်ဘူးလားနော်အခက်ခဲဖြစ်တဲ့ခါကြလို့ရှင် upline တယောက်အနေနဲ့နော်တင်တန်းသွားမယ်အတူတူအဖို့ဖြစ်နေလိုက်သွားပေးတဲ့ upline မျိုးမလိုအပ်ဘူးလားလိုအပ်တယ်အဲ့တော့လိုအပ်တယ်ဆိုပေမဲ့ကိုကမတုံးဘူးအမြဲတမ်းမရှိသလိုမသိသလိုနေတယ်နော်အေးဘာဖြစ်လဲဒီ upline ဟာနှိမ့်နေရောပဲ तू ကဘရော့ငါ့ကိုဘရော့ရဒူရပဲမွေးထုတ်ထားတယ် तू ဟာ diamond ပဲတော့ယူမလဲမသိဘူးငါ့ upline ကဘာမှမတော်ဘူးကိုရဒူရနေတာကြာနေပြီဆိုပြီးတော့မှပြစ်ထားတယ်အဲတချို့ upline တွေဆိုလို့ရှိရင်လဲသူ platinum ဖြစ်တာကြာနေပြီနော်ရုံးတင်တန်းတွေဘာတွေတော့ငါတို့ရုံးပါငါဝိုင်းပွဲတွေငါတို့ပါငါတို့သွားတက်ပြီခန်းပွဲတွေငါတို့ပါငါတို့သွားတက်ပြီအင်းစပိုင်ပွဲတွေငါတို့ပါငါတို့သွားတက်ပြီ upline ကိုအဲမလိုအပ်တော့ဘူးဆိုပြီးတော့အဲမော်တော်ဆိုင်ကယ်နဲ့တူတဲ့ upline တွေကိုလဲတစ်ထားခဲ့တယ်နော်အဲအဲ့တော့ကိုကဒီလိုမျိုးတွေဖြစ်နေတဲ့အခါမှာဆိုရင်ကိုအတွက်နီးစနစ်တွေအလိုင်းနေဟာနီးစနစ်တွေဖြစ်တယ်နီးစနစ်ကိုစုံစုံလင်းလင်းအတုံးမချခဲ့ဘူးမေးကြည့်မယ်ကိုရဲ့အိမ်မှာအဲ့ဒီစပိန်နေဆိုင်ကယ်တွေကားတွေအကုန်လုံးချိမယ်ဆိုရင်အကုန်လုံးတစ်ခုမှမသုံးမနဲ့လွတ်ပြစ်ထားခဲ့မှာလားတန်ကြီးတက်ခံထားမှာလားခံထားဘူးနော်စပိန်လေးနဲ့သွားလို့ရတယ်အားကစားအဖြစ်နဲ့သွားလို့ရတယ်ဆိုရင်စပိန်ကိုမသုံးလားသုံးပါပဲအဲ့တော့မသလဲဆိုလို့ရှိရင်ဒီအကြောင်းအရာတွေကိုသဘောမပေါက်ခဲ့ဘူးနှစ်ထောင်23အထိကိုမစလိုက်မဘောမပေါက်တဲ့ဘူးမစလိုက်ခု2024မှာအဲ့ဒီသဘောတရားကိုသဘောပေါက်နားလဲတာဖြစ်တယ်
เราไม่ได้เบียบยามเองทีนี้กูยิ่งทำไม่ชิมเองกูยิ่งไม่จะอุชิมเองพี่เอ๋ท่านก็ของส่งเนี่ยมีอะไรชิ่งยังเจ้าจู่เต้นเลยไม่ได้โน้มมาตัวตาเข็มมาตีตาเข็มน้ำมาเลี้ยงแต่บ่มาปากเข็งเลยก็กูเฉยที่เนาะมันโยมันเย็นเบเน่ชิ่งเนี่ยไปลุเนาะท่านก็ของส่งเนี่ยพี่เลนุแม่ลุดุเขาเดี๋ยวนะอาจารย์แน่ดุอาท่านก็มาพี่เปิ้ลพี่นุ่มอันย้ายไปชิ่งพี่นุ่มเลยดุพี่เชนุของส่งเนี่ยมาอันย้ายไปกูปั้นบุบิแต่ชอบของส่งเนี่ยมันเลยนุ่มไม่หนีเกะเลยท่านี่ฮะมันเลยนุ่มนิสเนกูตีตีจ้าจ้าเนี่ยตีส่งส่งอ่ะต้องมาชาติฐานเนี่ยยันตูเลยแล้วทีนี้มันเลยอารมณ์เนาะมาเจมาเลยมองลิงยามาเลยดูสีมาก่อมันเลยลมอยู่อัพไลน์เซนเซมชิบูลามันเลยลมอยู่อ่ะต้องมาต้องเบเนเนาะเบอัพไลน์เนี่ยส่วนใส่โซโล่ใส่เกาโล่โฮอัพไลน์อ่ะมาต่อโล่มาแต่โล่มาเต็มพี่โล่โซบีโร่พี่ท้าเกเรอัพไลน์เนี่ยมันชิบูลาใช่เลยไอ้ที่อัพไลน์เนี่ยเลยเต้นนั่นเนี่ยตัวอะไรขาจะรู้เช่นโอ้งาดองไลน์เลยดิงาอุ้มยามาลูอัดเอาหูละสูบีเต้นไงบียงมันลาโรเรอัพไลน์เนี่ยใช่เลยไอ้ยันทุสันเนี่ยอัพไลน์มันใช่เลยดูดิฮะสูรู้เช่นเลยแคมป์เวรีรู้ลูตัวบีสูรู้เช่นอัพไลน์มันใช่ลูอัพไลน์เนี่ยซาลูเปียนตัวลูสูบีเรางูจ้าเลยอัพไลน์อ่ะน้ำมาใช่เนี่ยดูดิจ้ารู้อัพไลน์เนี่ยตะขามาพมุบิโออัพไลน์อยู่ตะขามาหนามเซฟูอะไรอ๋อน้องเล็กน้ำเย็นจ้าเลยยันทุสันเนี่ยเนาะอะไรมันชีเรื่อยดูเลยอะไรนี่สารเราถอดตัวบีรอสักสักสมองสีพวงยี่มากูไม่เสพอะไรเปลี่ยนตัวเลยดูเลยชีละแล้วทำมาอะไรมันชีโลสูบดอกอ่างเงยด่าดิมันชีละตุ้มยาตระดิอะไรนะกูมาเอสไปเปิดรูหลุมอยู่อะไรอันนี้บีรอแป้งสีเลวไปเลยเลยทุบไปเลยงักเลยจ้าเราอะไรมันชีสูบดอกอ่างเงยละเฮ้ยเอออะไรชินเนี่ยพี่ตาดูเลยจ้ารอเลยไอ้ที่อัพไลน์อ่ะง้าวปั้นซีเว็บไปแล้วหัวลูลมยงมันหน้าโลโซไปแล้วใส่สูดได้ดูชีเลยฮัลโหลไม่เลยคุณมาด้วยแล้วตุ้มยาต้องการปั้นซีเสร็จดิง้าวเว็บไปแล้วตุ้มไอ้ลมยงใส่สูดได้ดูเลยชีเลยอัพไลน์ยงโซโลโซไปแล้วแต่ผมเป็นไม่ใช่ชินเนี่ยดูว่าเลยชีดีเลยไอ้เนาะมันอะไรเบี้ยวเช่นนะทีนี้ดีซีบอยเย่มาอัพไลน์เซนเซนฮะกูเรียกว่าข้ามเนาะบ้ามาภาษาเปสยามลูเบกูกูตัดแต่ลงแล้วขอความเมตต์แล้วยาเรียบเจติแต่ยังกูมาไม่พิจารณาบาซีเนี่ยมันอะไรลมโยมมาซีเนี่ยมันอะไรทีนี้เบี้ยวเปล่าไปเนี่ยยาเรียฮะอามีเนี่ยดูที่ยังมาตัวจงมาเรียกันเนี่ยตัวจงอยู่ได้ยาเลยเนาะยังก้าวเนี่ยดูดีฮะตุ้มยาตั้งไงอ่ะมาค่ะเนี่ยกูมาเอาตัวจงอยู่ได้ยังไงถ้าส่วนยังไม่สวยรู้ยังมาเรื่องนับถ้าลูเรื่องย้อนเลสเซ่กันมาละเลสเซ่มาแก้มีสิเนี่ยเราเต็มเพื่อนเนี่ยปัตตาบีโร่เลยทุนีดูจ้าเว้ยเต็มเพื่อนเรามาสโลชินกูฮันเนี่ยสับบีโร่เพื่อนสิยากูยีรามลูจิ้งหุ่นละเพื่อนสิยากูยีรามลูจิ้งมาลูจิ้งไหมเข้าใจเนาะเออเพื่อนสิยากูยีรามลูจิ้งทำไมกูฮันย้อนไอ้ที่เพื่อนสิยูบากูยีเบบี้เลยดากูเปลี่ยนเมียแม่ไปเนาะทีนี้ซาบิโดไม่ได้หนูกูเยอะมาเรก็เลยปัญญาตินอยู่ได้ยามเองตุ้มยาตระเยอะมาเรก็เลยปัญญาตินอยู่ได้ยามเองเนาะแล้วไม่ได้เยอะนี่เปล่าพี่เด็กแต่นั้นสูรุ่งไม่ได้เอาเมียแล้วเต็มไปเลยเมียแล้วเบียวเลยไม่ได้หาเยอะโซเกเรตุเดียวพี่ป่าเลยไม่ได้ไงเลยมาเกเรตุเดียวมั่วบุนี่เปล่าสูรุ่งเมียแล้วพงเสด็จบ่เนาะไม่ได้เยอะอะไรนี่ไม่ได้เดี๋ยวเราจูซานี่เรามาพงเลยเราตะขาเลยเรามาแซบุเอออาเป็นตะขาเลยเรามาเบียวบุมันไม่ยายาเบียวเปล่าไหมเนาะไม่ได้เอ็มมาลายาดูเตะเตะลเลยกูยิ่งสามียาไม่ได้เลยกูดับบงเราวิโดจอนยาเลยตู่เราได้ดับบงมันลาลงไม่ได้ใส่สูเลยตุ้งเราได้แต่ผมลาลูตุ้งยาแต่ผมลาลาเลยเต็มมาไหมโซมาปงลาลาเลยตุ้งเต็มไรแต่ปงอ่ะโหโอ้บ่มาเต็มบ่มาล้วนเลยตุ้งลมอยู่เต็มบ่มาล้วนเลยเลงอ่ะเลยสำหรับพี่ตัวยอไอ้เรื่องพี่ตัวไอ้ตัวอับไหนหน้าทรงจูซาร่าตุ้งเลยอ่ะเราไปเราแต่เราเต็มละไอ้เราใครจะเสียสูสีอ่ะบ้าเน่าเลยกูเปลี่ยนเส้นอะไรจีว่าบ้าเลยเมียสีสูเกะบ้าเลยบ่อันนี้มีใช่สูระเปล่าเลยสิสาวๆกุยซามีอาตาเจสูรุสิชีสองมาไทยนะมันเนี่ยมีนั่นเปล่าหนิจ้าอันนั้นตาตบหัวจ้าลูกกูกูเลยกุยซามีอ่ะไม่เลยน้องจ้ามาไทยอ่ะรอสุไลเวชีมาแต่เสสบุย
ตัวเรดูเรียปัสสาวะเราไปยาเลยนัทองายาไปยาเลยมาดูเลยนูรอนนัทองายาไปยาเนาะพัทยามาตัวราสุรราสุรตัวเบลเลยเนี่ยเอาไปเราไปยาเลยนัทองายาเลยบาลุนเนี่ยน้ำมาจีปิญญาเต็มบิดอตุ้มยาตะขาชิมาปิญญาเต็มยาเลยโอ้ตุ้มยาจานะกูไม่สนุกละนะฮะตุ้มยาจานะเว้ยไอ้ลมยูเนาะไอ้ลมยูสู้เกเรไอ้ลมยูพิจิตรขาได้ขาได้อาจารย์นั่นส่วนใหญ่ไม่ต้องเลยผมยืนแล้วเบียวเลยเนาะงั้นมาใส่ช่อเนาะนี่เอ๊ะอะไรอะบาพิจิตรอะไรมั้ยกูมาตุ้ยตัดเตะเฉยมากูยืนแล้วแลมจะไปเลยแลมใหม่ยาวอ๋อมาตุ้ยตัดผู้บาลุเลยสั้นสั้นสมอสีบัวยืนมาลู่ยืนเลยอันยาวจีกูมันเลยดูอันเบี้ยมาออกกระทะเลยมันเลิกแค่บูบูเลยอยู่อ่ะมาเลิกแค่บูลุล่ะฮะมีคนไหนมือพิจิตรบูลุล่ะเด็กแค่บูบูอ่ะลูกเมียเนี่ยมันเด็กแค่บูมาเทงเทงแค่บูเข้าใจไหมล่ะอ่ะหมาสุดาชิมาเบ้หมาบูจ้ามาเบ้แต่เป็นแม่ไอ้ที่หมาเมียกูทักขาทักขามาหมามีใจเนี่ยทีนี้มาสุดาสิกาไอ้ลูกหมาเมียดิเต้นอยู่บีโร่น้าทักมาหมามีใจเนี่ยเอาไปเนาะแล้วทีนี้เนี่ยซาบีโร่อะไรเส้นเนี่ยเราแต่แม่อะเต้นพ่อเรามาสุดอะเต้นพ่อก็กุญีรากูงาโลจีนีงากันเนี่ยซาบีอะเต้นพ่อกูยังกุญีแม่สุดเลยตัวเลยเสียเสียเสียเออเต้นพ่อกูทีนี้เนี่ยซาบีโร่งากันเนี่ยกุญีมาพิจิตรเอาไปละเออแล้วเราไม่ต้องเลยเนี่ยอามาเรียกันเนี่ยบีโร่ยาสีเกเรเต้นงานซาบีแบบที่ป่าเลยสิโอเคบ้ายาจีดูที่มาแล้วอารมณ์เออ MC เราน้าทอยเนี่ยอีตัวเราเอาแกมาอารมณ์นี่เนี่ยติชาลาก็เรากูไอ้มาทูทาเลยสบายนี่มีอะไรใช่ไหมที่มาเนาะเอาละเข้ามาเนาะจันโออารมณ์นี่เนี่ยขาเลยจ้าเองกูยังแอปไลน์เนี่ยจันโอเนี่ยนี่นี่น่าชินเลยแต่ไม่พูดว่าไม่จ้าเลยจันโอแทบมาชินเลยเนาะอยากดูจีจีชีเดตุรินเนี่ยแต่ไม่จ้าเลยเอาละเขมยาเอร่าแม่ละมาละโอเคด่ามาเองที่จันโอแค่บิดออกมาอุ้มละเขมยาโอเคป่ะโอเคป่ะโอเคถ้าสมมติจันโอรู้เนี่ยเราแท้เนาะมีคนจะคู่ถ้าแม่บิดออกยาวรู้ลาบาวีอะไรจะรอจันโอรู้ลีไรกูแซมมินด้วยแบบพี่ป่าเลยเขมยาย้ายยิงเขาเนี่ยอะไรจะรอว่าอะไรสุดหรอจันโอรู้อะคุณเลชีบอเนาะลีไรกูแซมมินเนี่ยอันนาเกะไอ้แม่กับบาริพี่มันเลยวะอันนาเกะไอ้แม่มีคนเล่นล่าเนี่ยเนาะโอเค MC ด้วยแล้วก็ทาง TV ได้ป่าวยังน่ามาต่อเลยมีพวกกูพี่จินาเนี่ยต่อเว้ยปอเนาะกูซามิเนี่ยอนาคตก็รอสัมภาษณ์ครับเนี่ยทีนี้ปอเนาะซะๆหมอซีวายีมาลาเลุได้คํามาด่ามิมิโอขึ้นยีไปได้ไม่เสร็จไปได้ดูชี้เลยมั้ยไอ้นี่ขึ้นยีไปได้ดูโหว่าตัวอ่ะดูกูกูอติ้งဝင်ไปพี่တော့ถั่วไปถั่วตัวบลูจองเนี่ยเว้ยผิดๆปอเนาะปฐมอุซงกูอนิเนี่ยเบดอมาไม่อยากป่าว तू อขွင့်ยีไปไล่ได้เฉยมากูอ่ะย่าแก่ดาผิดได้ตัวไม่รู้ถ้าหลุไรหลุไรมาจ่มตุ้ยมาบาบลูเว้ยผิดๆปอเนาะตะชุสุรุษินเนี่ยอสงคันที่อยากออมเมียงตั้วได้หลุดิได้ชื่อตัวตะชุจ่าတော့กูอขွင့်ยีไปพี่ตรุอขွင့်ยีไม่อยู่ว่ะดาตรุกั่นซูดาเว้ยถ้าจังโมเบลูจองเนี่ยเว้ยผิดๆกูมาอัพไลน์ชินๆนี่ชื่อเดนี้เปียอภเฝสีชื่อเดด้วยอัพไลน์ปอมาปอเนาะกูอนิเนี่ยชิปูปะเนาะกูกูขึ้นยีปีตัวได้แต่เบดอมากูขึ้นยีปีได้ดูไม่มีสัญญาเจ้าผิดกูยานำเมปฐมอุซงเบดอมาอะไรขึ้นโอ้เข้มลงไม่ลงปะเนาะบาปิโลเลยสรกูซามิคุโลออมนี่เกราเจซุติมาเลยบาปิโลคุโลออมนี่เกราเลยสรกูซามิโนดีขึ้นยีปีเกได้เปียวจินาปีบีถั่วตัวได้ลูเปียวดาหมูสัสๆมอมมาจงจีมีลงนี่ได้ตูเลยบาเนตูเลยสรอัพไลน์ฤยาอนาคัพพลัสเตอร์เนี่ยตูเลยดูดิอารมณ์อลุ้งๆได้คําตะคาลิสิทธิ์จะจ่าเลยสิทธิ์ญิดิตะคาลิถั่วฉินละออกไม่ลุ้งฉินละออกสิทธิ์ดิผิดตายบ่เนาะตะเกยโกสัสๆมอโกยงจีบีสัสๆมอโกฉิบบีกูไอ้อนาคตโกไม่ผิดทาเลยอัพไลน์นี่ไม่ซิวล่ะซิบาเลยตะชั่วนี่เลยสุแล้วขึ้นยีไปพี่တော့กูขึ้นยีတော့ไปวาเลยไม่ลุ้งเลยอัพไลน์นี่ก็ไม่ซิวล่ะซิบาเลยကျွန်တော်ပြောတာတကယ်ကိုကိုယ့်ကိုယ့်ရဲ့အနာဂတ်ကိုတကယ်သူဒီဆက်ဆက်မောင်းနဲ့အဲ့ယုံကြည်ပြီးအပ်သွားပေးတဲ့ upline ကိုယ့်ကိုလက်တွဲကူညီပေးတဲ့ upline ဟာအနာဂတ် plaster နဲ့ဘယ်လိုဖြစ်လို့တူလဲဆိုတော့စိတ်တက်ကြတိုင်းကြတိုင်းမှာကိုယ့်ကိုခွင့်ရပေးပြီးအတူတူဆက်ဆက်မောင်းရဲ့နီးစနစ်ဆက်ဆက်မောင်းမှာလုံးနေတဲ့ upline တွေဟာကိုယ့်ကိုအနာညာဖြစ်ပြီးဆိုရင်အနာပြတ်အောင်ကုပေးတယ်တော်မလို့အဲ့တော့ upline ကိုကိုယ်ဆမ်းမင်းဆိုလို့ရှိရင်ဒါပြောပြမယ်နော်ကိုယ့်ရဲ့အနာဂတ်ရဲ့အကြောင်းလေးပြောပြပေးတာကိုစမင်းထွက်ရမယ်ထွက်မယ်တိုင်းစီစဉ်တိုင်းစီစဉ်တိုင်းမှာကိုစမင်း upline ဟာအနာကပ် plaster လို့ပါကိုစမင်း upline ဟာကျွန်တော်ကိုဖိလင်းပေါ့နော်ဒါကျွန်တော် upline ဟာဖိလင်းဖြစ်ပါတယ်ဖိလင်းဆိုကျွန်တော်အနာကပ် plaster နဲ့တူပါတယ်ခင်ဗျအနာရဲ့နာကျင်တိုင်းနာကျင်တိုင်းမှာဘယ်တော့မှပေါ့နော်
จนเราชงมาราเปลือเลยสุดฉันมีนี่น่าจะมีสักสมมติถ้าตัวไม่สุดนี่โคลาเรตูดิวนี่อามาแค่นาระนี่อาทิตย์สับพ่อเรื่องมันพิเศษอย่างจนเราชงมาได้ขนาดทีนี้น้าเราเนี่ยยังไงยังมาไงเดียวออนไลน์ยังมาเดียวกูดีสักสมมติก้าวมาเรื่องเปลี่ยวบีโร่พอตัวเรื่องเดียวมันพิเศษอย่างเรากรีเปล่าพอตัวบีโร่ทั้งเมรัยทั้งเมรัยเปลี่ยวไรเปลี่ยวไรมากูกรีเปล่าบีตู้มีอะไรเอาเมรัยก้าวเนี่ยดีสักสมมติก้าวเนี่ยดีสักสมมติเอาเมรัยเราเรื่องเปลี่ยวบีโร่กรีเปล่าเรื่องมันพิเศษอย่างจนเราอารมณ์เต็มเต็มมาโอเคละก็สามีอับไหลนี่จะน้องเปลี่ยนเลยนี่สิ่งใดจะไปทำไม่ทำไม่สุรุ่ยสินี่เพื่อสิเนี่ยนี่ขออะไรกันเนี่ยดาวไหลนี่เปลี่ยนจีบะตุ้มยายนักเก็บไปดาวมาไม่เพื่อสิบานเลยสมาไปเดือดเชื่อสุดเต็มมาได้ขนาดไอ้รถน้าจีมูเรียกูน้าจีมูอ่ะติดตีลีทีนี้ตุ้มเล่นอยู่ทบยายเดือดสุราเลยกูยังนักกูตุ้มจับกว่าเอากูมาทว่าเอาตัวนักเก็บสันเลยกูตาไปได้เลยมาดูละขนาดแต่ถ้ามึงมีมีดีเลยเบ้กูอับไหลกูคุณอาเปลี่ยนดูลุ่มอยู่เบ้ปนอจนเราดีดีเนี่ยสักสมมาสักการณ์นี้สงที่อัปไลน์กูเย่อัปไลน์ดีปนอเปลือมโยบายพี่ในบ้านสิตอนที่พี่สิมาตอนที่พี่สิคุยไปเกเรอหน้าเมียนกับพี่เลยอัปไลน์ที่เอากูชิดเดทางไลน์พี่พูดว่าสัมผัสเดียวพี่ชินเองนะแกพี่พี่สุรศรีเวทูมาเลยเว่กูเรียกเอาเมียนบีกูเรียกหน้ากันเรียกหน้าป้าพูดว่าเปิดดูมาเพื่อสีเด็กูยิ่งมาเจอเรื่องมาเปลี่ยนมาชิ้นเอามีมุ่งเรื่องก่อนเนี่ยตัวยาวช้าหน้าอกูยิ่งไปไหนเนี่ยเขาจะเดี๋ยวพิชิตมาแล้วขมิ้นสันนะลูดาเตวันเนี่ยเนี่ยไปเป็นดาวมามาตีให้เขาจะเป็นมิวไอ้เราเพื่อสิเว็บตูเนี่ยตูจันทร์เราเขาจะเนี่ยอารมณ์ทีนี้ยิ่งมาเจอเรื่องเปลี่ยนอะไรได้โอ้ลูดากูยิ่งไปไหนเนี่ยเขาจะบราพิชิตมาแล้วขมิ้นไหนแม่ดูสิล่ะเว็บทูมาไดมอนด์พี่เจลูเซ่ยอาลูไดมอนด์พี่บุกุยนี่เนี่ยลงว่าลงว่ายงจิมูเนตตัวมันสุดไดมอนด์พี่เลยสว่ายงจิบาร์นะครับอาลูฮัลโหลพี่ยาสัมผัสพี่พี่บีบีเนาะคุณอาลีลีมีอะไรทายโอเคโอเคป่ะเนาะโอ้โหยิงของเซ็ตลงชาวบุรีเราเก่าเลยลีดายกูสามเมียเราเบลเลยเดี๋ยวอาลูงาเอาเมียกูสวักเข้ามาเฉยได้ได้ไหมนี่รู้สินเดียพี่ลาเลยโอเคเอาละซาจูสามเมียเนาะอาลูนี่เนี่ยอันนั้นก็มาเบเชยแม่พี่ๆอารมณ์ดีเนี่ยสัสมอสีบอยมาเอาเมียเนี่ยตัวเดียวพี่เอากูญีเบ้แม่เด้ถ้าเบ้แม่ดีลูเดียยอกูอยากกองตรงเนี่ยกูเล็กกูเล็กเล็กสวยท่าเลยเล็กกันท่าเลยถ้าไม่กูโกเรียนเล็กลงมาจะรอจังเกมมาไปฮอลล์เนี่ยเยอะตัวเลยเบย์โรมันเล่นไม่ลงเลยอายไม่ชิวละโอ้โหไอ้ยังเจสุตินะครับเนาะไอ้ยังกูมาเลยอายไม่ละเนี่ยเปลี่ยนเลยวิดีโอยาชิสีบอยเนาะเอ็มซีกูได้โอเคปะถ้าสิโอเคเนาะเนาะถ้ามีคนดีกว่าเนาะถ้าลีดายกูมินจูเย่นักแก่ไอ้แม่ก็บาพิมเล่บ่แกซีไอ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 ยาบีบาพิลูจะเราไม่ไปหรอแต่คู่กันเลยจันโอ้ะดีลมิวล็อกแก่บูเด้ตุ้มยาซีไอจันโอ้เลยฉันจะจันโอ้ได้เป็นนั่นเลยล่ะปาพี่ล้อเลยจันโอ้รู้จริงเลยรู้นะตุ้มยาซีไอกูเว้ยตัวอะไรแต่ช่วยไทยสกัดตะลุ่มมันนานไปเลยตุ้มยาซีไอซีไอซีว่าซีไอซีไอตลาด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 ลูซี่นะตะเกียซีนะสักสักโมมาตัวกูละอันย้ายไปชอมันไม่เจออินนี่ไรสักสักโมลาบิโดอัลโลจีตัวไรไหมลาโลจ้าไม่อาศัยมันเบี้ยวเนาะเดนเนลี่พอจะนอนพี่มาหน่อไม่พี่ว่าเขาว่ามันใจจะนอนพี่มาหน่อไม่พี่ดูว่าพี่มามาห้องน้องไม่พี่จะไหนจะใจไหมฮัลโหลอะไรเนี่ยไม่สนุกตะคุบแม่จะหนอนเป็นแบบนี้ไหมไอ้ยูโซเหลวคุณน้าบาลเลนน้ำก้อนสิงห์จะน้อยยิ้มมันเช่จะน้อยยิ้มมันเช่อาจารย์เลี้ยวจะน้องมาเปลี่ยนขีมาจะน้องสกัดตะลุ่มขึ้นราชินะมาพี่รู้อะไรไม่สนุกตีชาสินซาจิจะน้องสกัดตะลุ่มไม่สนุกสัสมอมาลุ่มตา
เว้ยเขาว่าอารมณ์เนาะไม่สวยรู้ดักเก็ตเทอเล่าลมอยู่เลยจะได้สักสักหมอมาเอาอยู่ละจะนอนดักเก็ตกูกันนะจะนอนตะเทอเล่าเล่าต่างมันเล่าอย่างบุสักสักหมอมามาปีมาบุเอล่าก็ตะกุเดจ้าสักสักหมอมามันเนสไหนย่างหาไหนหลายอารมณ์เขามันเนสไหนย่างหาเนนไหนมันเด็ดเอาละปมมันนี่ได้ไรดอกบ้านเนนไหนเด็ดอะไรปมมันนี่ได้สักสักมาอัลลอฮ์ลาลูจิมาเอามีจนเอาใจตุลมีบอยมาเอามีกูเวรารเอสกุติจะโดนสิมาเปล่าดังมาเช่ชอลาที่ติจูซาจิมาเอามีเอสกุติไปรารจะโดนพิสิตคุ้มมาอยู่จะโดนสิมาเปล่าดังบาบิลอนเจอเย่เลยสักสักมัวรัตตันจะปีเลยปีเย่เจอเย่เลยจูซาจิเลยนี่ไรล่ะจูซาจิโยมานี่ได้ล่ะลอจิตะทีอัลลอฮ์โหลမျိုးလုံးဒီလိုဒီလိုกว่าစိတ်ကဒီလိုမျိုးเนเนပြောချင်ပြီနေတော့တချို့ကလေဆဆမောမလေတလားမတည့်ရပဲလာတယ်ငါတလားလုံးပြီငါသုံးထောင်ပဲရတယ်တည့်ကိုသုံးထောင်ရတာတော်ပြီဗောဘောလာတန်နီလောက်တယ်စီရပဲလာတယ်တနော်တန်နီစီပြီကျွန်တော်ကိုရတူမရတဲ့စီးရဲပဲလာတာကိုရတူရတော်ယူမဟုတ်လားနည်းနည်းလေးပြောပြပြအောင်မယ်တချို့ကရုံးလာတယ်လေဟိုလေးတလုံးနဲ့ခရင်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 ဒါပေါ်လာရပြီပြန်သွားတယ်အထေလောက်သွားလို့ကြည့်ပါလားဒါပေါ်ရပြီပြန်သွားလို့စိဘယ်နှပပေးမလဲဘယ်နှချပေးမလဲအဲ့ဒါလည်းတက်စင်စားလို့တချို့ကလေလုံးဝလုံးပါတယ်လုံးလုံးတယ်တချို့လေဟုတ်တယ်အပလာနေကိုပြန်ပြောတယ်ကျွန်တော်စူးစားနေတယ်ရုံးမသွားတာပဲတဲ့ရုံးမသွားတော့တက်ဖို့သွားရတယ်ဟုတ်လားဟုတ်လားဟာပြီးလို့စိကလာမတည့်ရပဲလားပြီးလို့စိသူများไลกรูเนี่ยมาน้าตองค้านน่ะบะละสปีกเกอร์ဖိပြီးတော့အဲ့ပြီးတော့နားတောင်းတယ်အဲ့ရနိုးလာတော့ဟိုမဲ့ဒီမဲ့ဗာမဲ့လဲသူတို့မသိဘူးအဲ့တော့ဆော့ရံပြောတာပဲကျွန်တော်တိုင်းမူကြည့်ချင်တာအရေးဟာတလောက်တည့်ရပဲလာတယ်တိုင်းမူကြည့်ချင်တယ်လက်ကျွန်တော်မေးမယ်ကျွန်တော်တို့တိုင်းမူကြည့်ဖို့ကကျွန်တော်တို့ရုံးကိုဘယ်လိုမျိုးလာရလဲသိလားနေတယ်လို့လိုလာရတဲ့တဖေးလို့လိုမျိုးလို့ရတယ်ဟုတ်တယ်ဟုတ်တယ်အဲ့တော့ကျွန်တော်မလိုက်ဘူးဒါပေမဲ့ကျွန်တော်တို့ပြပြပြမယ်မိတ်ဆွေတို့ဘာဖြစ်လို့ကျွန်တော်တို့ပြပြဆွေဆွေဒီမှာတတကျကျနဲ့လဲရတာလဲတိကျမိတ်ဆွေတို့ကျွန်တော်တို့ရွေးပိုက်ခွေးစီးတယ်ကျွန်တော်ဘယ်အချိန်သွားချင်လဲတဖေးလို့ကျွန်တော်တို့ရွေးလို့ရလားစင်နာကြီးခိုင်းနေစင်နာကြီးမသွားရင်ဘာလုပ်လဲဖြတ်တယ်ဖြတ်တယ်ဟုတ်တယ်အကုန်ပဲလောက်တယ်လောက်ချီတာသူအကုန်လောက်တယ်မဟုတ်လားဟုတ်ပါတယ်အဲ့လိုမျိုးခံဘူးလားတစ်ထည့်ထောက်ခံဘူးလားသူချိန်ချီတာသူလောက်တယ်မဟုတ်လားဟုတ်ပါတယ်ဒီမှာကတစ်ထည့်တဲ့နေတာကကျွန်တော်တို့တရက်300ပေးပြီးတော့ကျွန်တော်တို့လော်အဲထဲမှာထိုက်ပြီးတော့အချုပ်ခံလိုမျိုးထိုက်ပြီးတော့သူရတော့တချို့တစ်ထည့်အိမ်မှာနေတယ်ဆိုရင်စက္ကန့်တစ်ခါမှပြမတော်ရဘူးသတိအိမ်ပါမဲ့သတိချုပ်တော့အကျေချုပ်နဲ့တလောက်ကိုကိုထောင်ကျူးအဲ့လိုမျိုးလည်းမတူလားဒါကြောင့်ဆက်စပ်မော်လို့တာဆိုကိုပိုင်လို့ကိုပဲစီပါရေးကိုကြတဲ့ချိန်6နာရီကိုလာလို့မရလားစနေနေ့ကိုလာလို့မရလားကိုကြတဲ့ချိန်ကိုလာလို့မရလားစဉ်းစားလေစဉ်းစားလို့ရတာပဲတချို့ကဒီမှာလေစစမောမလောက်တာကလေတလားကိုလေသူများလူချင်းတလောက်ပေးတာဖန်ကနောဖိကနောအကုန်ပေးတာတထေးလောက်ပါသူတို့ကပြောပြပြတထေးလောက်မကောင်းတော့ကျွန်တော်မပြောသူတို့ကတလားတသောင်းကျော်ရတာနေတယ်လောက်တာလေနေတယ်မလောက်လို့စစ်တထေးကပေးမလားစစ်စားလေ
จนเอาอะไรจนเอาโหทารีโหนี่น่าละแต่แกไม่เป็นแม่แต่ช่วงเนเน่ไม่เล่าได้เนเน่ไม่ยามาบอกว่าดีนวลเลยเนี่ยล่างจีบหลานเนี่ยยามาเลยพอเนี่ยจนเราได้สร้างอะไรจนเราเมียเมียลูกชินาจนเราต้องการจะเมียเมียเส้นอะไรต้นไหนต้นไหนเลี้ยนอะไรที่เมียเมียเล่าอย่างเนี่ยป้าพี่นั่นแหละตัวเมียเล่าเนี่ยกูเล่ากูแบบเล่าว่าอะไรจนเราดูสิที่กูเล่าว่ากูมาเล่ากูนายมาเล่าแต่นายพี่นายพี่กูเล่าแล้วเนี่ยเนี่ยท่านรู้สิกูตั้งยังไงรู้ไหมท่านรู้สิกูอาพี่พี่ตุ้มยาเล่าได้เลยเอลเมียวจะนอนเล่านายเดียท่าเบี้ยแม่จะนอนลูชีแต่เล่าไม่ยากละเอล่าจะนอนเล่าได้เอล่ามันเล่าได้เขาได้เลยตุ้มยาเล่าแล้วแต่แกเล่าเนี่ยจะนอนสั้นลมโยเปย์สั้นมลมโยเปย์มาละเนาะสั้นนายเลยจะนอนเล่าไหมสาวนายเลยจะนอนเล่าไหมนายจะเล่าจะนอนเล่าไหมเอ้ยท่านพี่จะนอนตายไปทำมีสามีเล่ามาคบีสามีเล่ามาเป้จันโอตายเลยไอเนี่ยการเรศสามโมจันโอเป้ตัวเมียวมาเสดีจันโอเว้เป้จันโอเล่าไหมจันโอเปล่าเลยไม่จันโอเลี้ยงราชินีจุดดูสามโมมาเลี้ยงเลี้ยงราเวอาเจมาเลี้ยงเลี้ยงราเวไปมาราชินีจุดเป็นแม่เลยทำไมเจ้าล่ากว่าเลยเลยมาเอาละจันโอติดกันเนี่ยตัดเป้จันโอเป้เลยสิจันโอสามโมมาลาเสียจ้าวเลยไม่สิยาบียายาบียาผมมาแล้วไม่ยาแล้วลายอะไรเลยเซลล่ะตัวช่วยบาดเจ็บสิเลยเจ้าบาดเจ็บสิเลยเจ้าเล่าด่าเราคนเดียวก็ได้ยินมาสิหลังไม่เปล่าตัวเลยเจ้าเฮ้ยดิญาเนี่ยซีซีซีเนี่ยดิไหนเนี่ยอาเบสกาลาเปล่าแม่ตัวช่วยเจ้าเลยเนี่ยลาชาเปล่าแม่ที่ลูจีเนี่ยชาวนี้คนนี้เนี่ยตัวเจ้าเนี่ยนายยี่บ้านเนี่ยหลักชาวบ้านไปเลยกูเรียกคุณน้าลุงมีสังกันนั่นลุงชินะสังกันนั่นลุงชินะตัวยาพี่มากูเลี้ยงเจ้าเลยกาซียามากูเลี้ยงเจ้าเลยไม่เอาละปีเย่โอเคตะคุ่มเมียวไหมเว้ยฮอดูดีดีมาดินี่เนาะตัวมีอะไรตัวมันนี่ตัวอ่อนมีไหมเขาด่ามาแต่ตัวลุงเสียกูพี่ไหมเขาละไม่จริงจริงเลยไม่จริงจริงเลยดิลูเร่ดิลูเร่ถ้าจะนอนเลยลูกสิสัสมมาจะนอนมีเดียต้องเทียบที่บ้านสิจะนอนที่บ้านไหมตุ้มยาไต่ตัวเสียมันเลยบุ้งฮัลโหลอาทิตย์เดียวจีไรเนี่ยปุ๊บเซนายสิเนี่ยสิเนี่ยยาวโคเนี่ยยาวตุ้มยาไต่ตัวเสียมันเลยบุ้งกูเล่ากูไม่ตียาวนะกูเล่าตุ้มยาวคลีนแล้วสาวมาตั้งแต่ลุงไอ้สวยอะไรไอ้ละสีมาเยี่ยมมาลูกคนละไอ้ละอเมนเอาไล่ได้ขนาดเลยฮัลโหลจะมาเจอได้ยังไม่เมาละเอ้ยยามายาไอ้ละพี่ปอบไปเลยฮัลโหลจะช่วยดีมาอับเลยอเฟย์ฟังคนยานะลาบะตะการเดินย้ายเลยเพราะว่าตะการเส้นลำห้องเสตอกาเสลิกาเสระตะคาไกลไล่เนี่ยนี่บาบิโลเสตอกาเสลิกาเสยะละจาราสิอกอลุพบไปไล่เนี่ยไล่ไปไล่เนี่ยปีเนี่ยละกอจาลุซิละกอขานี24 29เยอัพไลเยยาดูเตเมนอยาเอฮอดเลยแต่จะโดนด้วยเป็นเรื่องเล่าเลยอะคุ้มสุยลูชินะฮะล่ะสบายใจเลยฮะล่ะจะโดนด้วยเล่าละคุณน้าพี่ตุลุมิวเบียร์อัศจรรย์สิ่งเหล่านี้มีแต่ต้องเสียมลูแต่จ้าไม่สุดตะคุ้มไปไหมคุณน้าลีนัยกุสามีลีนัยไม่สุดเราไม่เจอละเสียแต่ไม่รู้เสียจะโดนไปไหมอุ้มมากูอะไรกันนี่มึงเอาเสียตัวเลยแต่สุดที่นั่นตัวเสียมลูบ่ก็จะนอนสองอากูยิ้มมาเนี่ยบอกเขาจะตั้งใจมั้ยวะโอ้แต่ช่วงอับไรคนนี้บริเวณลานนอกจ้าอะไรติดดูมันตัวเราฮะนี่ไม่สนใจคุณน้าพี่ละจะนอนส่วนไหนสิจะนอนพี่รู้สิเฉยๆนั่นนี่ตรงนี้ปูว่าไหมแล้วเนี่ยเราพี่ว่าไหมเฮ้ยไม่สนุกไม่สนุกมาหาอุล่า
อายุสักคนน่าสกัดจะรอบเปล่าไม่ใช่รถเก๋งสีบายเล่าเล่าสีสีบายสมาตยาลุ่นเล่าหรือไม่สวยดูสีบอยเล่าด่าอัจฉริบุลุมิโอไปเลยไม่สวยดูอัจฉริบุลุมิโอย่าด่าและขยามเลยเอาล่ะไม่สวยดูอัลลอฮ์เล่าด่าตะเทียบานเนี่ยตัวเดียร์เนี่ยนายีเนี่ยมินีเนี่ยมันเตี้ยวล่ะซึ่งกูเตี้ยวซึ่งนายง่ายบลักอัจฉริบุตนายง่ายบลักอัลลุมิโอมันงาวล่ะแต่บางคนแต่เย่เบลล่ะนันไนเบลล่ะเสาไนเบลล่ะปูมาตะเล่าตูดองตะเล่างาดองเปรอะล่ะอันนี้เปรอสิอันนี้ตะเทจนเลยสอนนี่แม่เขาบอกอันนี้เราตะเทสิล่ะไม่สิบุไม่สิรุไม่สิรุดิสิบายเล่าด่าพระเจ้าต้องข้าเรียกอะไรสิล่ะบางอย่างนี่มาสุดแล้วเลยอะกูเลยกูสบิดเลยอะกูรอเลยดอกข้าเยอะแล้วสิล่ะดอกข้าจะเอาอะไรพี่น้องไหมสิรู้ว่าเป็นสัตว์ตัวใหญ่มากมันสีดานะดอกข้าเยอะกว่าโบกูเนี่ยแล้วเป็นสัตว์อันนี้นี่มันสีดานะดีมาละโจซาละกากาเลยสีเดลมาบุเลยสีเดฟ้าเซลล์เซซ่าเซสีเดอะไรเนี่ยดอกข้าเยอะเลยลูกพี่น้องเลยล่ะโอ้พี่น้องเลยล่ะพี่น้องไม่ยากเลยกูมันสีดาอุบมาไม่สวยจนเราดูคุณพี่แม่ไม่สวยรถสีบายเล่าเดี๋ยวสีบายเนี่ยอุบมาไม่สวยรถยี่นี่งาเดซี่เดี๋ยวบางมือตะฟังซี่เดี๋ยวกาซี่เดี๋ยวเหรอไอ้ล่ะสิไม่สวยรถดอกข้าวยาวรถมาละไม่ยาวเลยไม่สวยรถกาซี่จิไม่สวยงาเดลาซี่จิอิสไบเบอร์ตัวสิ่งเดียวไวเบอร์ตัวสิ่งเดียวที่มาเยอะลาสิ่งเดียวปั๊บพี่เราจะรถดอกข้าวมาตุยอะไรเนี่ยจะรถสัสบมาตาล้อล้อเนี่ยสัสบมาเก่าเป็นพี่จะรถดอกข้าวไม่ยาวดูเลยบอกละสารลงโน้นจะย่าหรอบ่ aku อาจจะช่วยดูข้าดูข้ามาห้องเวรดูข้าลูกขอร้านเลยจะน้องมาจ้างไอ้เราจะน้องสินเดียสินาจะช่วยยอดว่าละเล่มมาบุมสิวเปลี่ยนตัวยามาเล่มมาบุมสิวดูข้ายาวเลยบ้าไม่สั่งบ้าไปเลยบ่ห้องบ้าเลยเล่มมาเวรลงไปย่าหรอดูข้ายาวหรอบ่ห้องดียินียามายินีบ่ย่าหรอสียามาบ่เราดูคุณเราด่าหรอเบสีบายันต์มาไม่สู้กูเป็นสามาเบบีพี่มวยมีเยลล์มาเบบีพี่ฮอลล่าวาสันสันล์มาเบบีพี่กูตีโยสันเดตเตลล์มาเบบีพี่บ้ามาไม่ยิ้มเลยน้องเนปเจอยิ่งเลดเนปเจอยิ่งกอกีบมาสู้ตายอยู่เลดเนปยังไงมาฮอลล่าอามาไรพี่มาจะช่วยจะบ่าวจะช่วยอับไรก็จุจีนะงามยาเดบุงามยาเดบุงามยาเดบุแต่แกลับได้ลูกอ่ะอาเชยปูเปรอะลูกยกบอมาแต่เทียร์ลูกมีลับได้ลูกอ่ะไม่ยาวล่ะกูเรียกยาจีโรซี่ตุนลูกมีโอจีเลยล่าล่าเลยเอาล่ะกูรักงามไม่ยาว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 ลูกมาไม่ลูกด่าไม่ยาวอะไรไม่ซับเออเอ้ยมันใจโกงก้อนี่โอเคเจสุมาน้าเข้ามาเปลี่ยนตัวจังไหมน้าทอจีเซ่ล่ะต้องสู้ต้องสู้ใจโตไหมต้องสู้ดาวมองหุ่นน้าจะเข้าเปลี่ยนเราไปไหมดีซีซีจะต้องใจโกงก้อนแล้วเซ็ตเราไม่ยากหรอกโอเคป่ะเนาะน้าเข้าเปลี่ยนตัวจังไหมโอเคป่ะเนาะโอเคป่ะคุณลุงโยตาทำไมอยู่ซ้อมมาไปตัวนะพวกกูเลยเจสุที่มาဟုတ်ကဲ့ပါတော့အရန်ကျေးဇူးတင်ပါတယ်အားလုံးနေနဲ့ဘယ်ချက်လို့မသိဘူးခြေလားခေါင်းလားနှစ်ဖူးလားတော့ထိတော့ထိတယ်ထိကြလားထိတယ်ထိကြတာဘောလွဲတဲ့သူတယောက်မှမရှိဘူးဟုတ်ကဲ့ပါဗျာတော့ဒါနောက်ထပ်အစီအစဉ်ကတော့ဒါလီတိုင်းမဆုလိုင်ဝင်ဖြစ်ပါတယ်ခေါင်းစဉ်ကကျတော့ကျွန်တော်တို့မဆုလိုင်ဝင်ရဲ့အနာဂတ်အိမ်မက်ကဘာဖြစ်မလဲခင်ဗျာမစလဲဝင်ရဲ့အနာဂတ်ကိုမပြောချင်ခေါင်းဆောင်ကကိုကြီးမင်းကျော်ရဲ့အနာဂတ်ပေါ့နော်ကိုမင်းကျော်ရဲ့အနာဂတ်ကဒါဆောဆောတော့သူပြောသွားတဲ့အနေထားမှာဆိုလို့ရှိရင်မောင်လေးညီမလေးတို့အရန်တွေးတက်စေချင်တာအာသူ့ရဲ့အနာဂတ်ကဒီနေ့စီးပွားရေးတွေးခေါ်တွေ
ลูไนชีเซเจนะตะแกยาเรดูรีโลမျိုးตวยตัดเซเจนะเนาะน่ะดูပြောตัวได้อาจารย์จုံเลยมะไหนแลไอ้လိုမျိုးခံစားလက်ရတယ်အာဒါကြောင့်မလို့တချို့စကလုံးနေဟာဆိုလို့ရှိရင်ပြောတဲ့ခါမှာထဲ့ပေါ့เนาะပြောတဲ့ခါကြလို့ရှိရင်နားစရာပေါ့ဒါပေမဲ့တကယ်ကျမ်းမာရေးစေးကူတာတဲ့ခါမှာအဲ့ဒီအနာရှိတဲ့နေရာကိုတက်တက်ကူမှပဲအနာပျောက်တာလीနာမဆိုးလို့ဆိုပြီးတော့ဖြစ်နေတာယောဂါကခေါင်းမှာသွားကုတာခြေထောက်ဆိုရင်ပျောက်ပါမလားမပျောက်ပါဘူးအဲ့တော့ဒီနေ့ကိုကြီးမင်းကျော်ကသူ့ရဲ့အနာဂတ်မှာနင်တို့တွေဒိုင်မွန်များများဖြစ်များများဖြစ်တယ်ဆိုရင်ကုမ္ပဏီလည်းအကျိုးပြုတယ်အားလုံးအတွက်အကျိုးပြုတယ်ဒါကြောင့်မလို့အဲ့လိုဒိုင်မွန်ဖြစ်ဖို့အတွက်ကကြတော့ဆဆော့ပြောတယ်စီးပွားရေးအတွေးခေါ်နဲ့တွေးတက်ရမယ်ဆိုပြီးတော့အားလုံးကိုခြုံပြီးတော့ပြောပြပေးသွားတာလက်ခုပ်တန်ကြဲကြဲလေးတီးပေးပါဦးအနာနဲ့စိတ်ထက်တူကြမယ်လို့ယုံကြည်ပါတယ်။โอเคမဇ္ဈိမရဲ့အနာဂတ်ကကြတော့မဇ္ဈိမဒီ success more စီးပွားရေးကဘို့နောက်ထပ်ကုမ္ပဏီတွေအများကြီးထပ်ပြီးတော့ share ထွေနိုင်ဖို့အတွက်မဇ္ဈိမတို့ ready ဖြစ်နေရမယ်။နောက်ထပ်နိုင်ငံသားတွေကိုထိုးဖောက်ဖို့အတွက်အခုဒီထိုင်နေတဲ့သူတွေထဲမှာရော well on project ထဲမှာရောsuccess small company ရုံးပွဲမရှိတဲ့နိုင်ငံကလူတွေမပါဘူးလားပါပါတယ်ကိုထိုးဖောက်ထားတာတွေမရှိဘူးလားရှိပါတယ်ဒါဆိုရင်သူတို့ကိုအဲ့ဒီပစ္စည်းလေးတွေပဲသွားသုံးစေချင်တာလားအဲ့ဒီနိုင်ငံမှာ success small company ရုံးပွဲသွားဖွင့်ချင်တာလားတော့မင်းနိုင်ငံဒီထောက်ကုန်ပစ္စည်းတွေပဲသွားပြီးထိုးဖောက်ချင်တာမဟုတ်ဘူးမင်းနိုင်ငံတို့ဈေးသွားရောင်းထားတာမဟုတ်ဘူးပေါ်တဲ့စီသွားကြောင်ညာထားတာမဟုတ်ဘူးဟုတ်တယ်နော်သူတို့ကိုအခွင့်ရေးသွားပေးထားတာဒီထောက်ကုန်ပစ္စည်းတွေရဲ့နောက်ွယ်မှာပါလာတဲ့အခွင့်အလမ်းတွေသွားပေးထားတာဖြစ်တယ်ဟုတ်မဟုတ်ဟုတ်ပါတယ်အဲ့ဒီအခွင့်အလမ်းတွေကိုမြင်သွားတဲ့သူတွေကိုမင်းတို့စီးပွားရေးမှာလက်တွဲလောက်ကင်ဖို့အတွက်သွားပြီးတော့မျိုးစိချထားတာမြေခွက်နော်မှတ်တမ်းရက်ထိုင်းတာဖြစ်တယ်ဟုတ်တယ်မလားဟုတ်ပါတယ်အဲ့တော့မင်းနိုင်ငံအနာဂတ်မှာဆိုလို့ရှိရင် success small company ကတကဘာလုံးကိုရှင်ပြီးတော့မှရုံးခွဲတွေအများကြီးဖွင့်နေစေရမယ်အဲ့လိုမျိုးဖွင့်ဖို့အတွက်က company ပိုင်ရှင်နှစ်ယောက်ပဲလုပ်ရဖို့လိုလားမိမိတို့မိမိတို့နဲ့သက်ဆိုင်သွားပြီမိမိတို့ကဘယ်သူတွေလဲ company ပိုင်ရှင်အဲ company ပိုင်ရှင်နဲ့ partner စီးပွားရေး partner ဝင်ထားတဲ့သူတွေဟုတ်တယ်နော်ဟုတ်ပါတယ်စီးပွားရေးရှယ်ယာဝင်တွေဟုတ်တယ်မလားဒါကြောင့်မလို့မင်္ဂလာရလေကိုကိုကိုငါကုမ္ပဏီပိုင်ရှင်ဒေါက်တာစစ်ထရီနဲ့ရှယ်ယာဝင်ထားတဲ့သူဆိုပြီးသတ်မှတ်ထားတယ်။ဒါကြောင့်မင်္ဂလာရဲ့အနာဂတ်မှာဆိုရင်မင်္ဂလာဟာကုမ္ပဏီပိုင်ရှင်တယောက်ဖြစ်တယ်။ကုမ္ပဏီပိုင်ရှင်တယောက်ဖြစ်တယ်ဆိုရင်ဘာမှမသိလို့ရလား။မရဘူး။ကုမ္ပဏီပိုင်ရှင်တွေဘလို့လုံးဝလာလဲကုမ္ပဏီပိုင်ရှင်တွေလိုမျိုးအပင်ပန်းမခံနိုင်လို့ရလား။မရဘူး။သမောတဲ့မှာဟိုအချက်ဆိုလဲမသိဘူးနင်တို့လှုပ်လိုက်။မသိဘူးနင်တို့လှုပ်လိုက်ပြောလို့ရလား။မရဘူးအဲ့တော့ကိုကဒီစီးပွားရေးကိုကြီးကြီးမျှော်လင့်ထားတာဖြစ်တဲ့အတွက်ကိုကိုတိုင်ကျွမ်းကျင်နေဖို့လိုတယ်ကိုကိုတိုင်တည်နေဖို့လိုတယ်เนาะဒါမှလည်းပထမကုမ္ပဏီပိုင်းနဲ့ပတ်သက်ပြီးတော့ထားတဲ့အနာဂတ်ရည်မှန်းချက်ဖြစ်တယ်နောက်ထပ်မင်းလည်းထားထားတဲ့ရည်မှန်းချက်ကကြတော့ success small ရဲ့အဖွဲ့သားတွေမင်းလည်းရည်မှန်းချက်အကြီးကြီးထားထားတာဖြစ်တယ်ဆောစောကကိုကြီးမင်းကျော်ကိုပြောသလိုတော့လုံးဝမှတပြားမှမလျှော့ဘူးဒီမတ်တကိုကြည့်အဲ့လာပါလဲဆိုတော့မနိုင်တို့ success small စီးပွားရေးမှာတိုင်းရင်းသား135မျိုးလုံးအောင်မြင်ရမယ်ဘာဖြစ်ပါနိုင်ငံမှာရှိနေတဲ့တိုင်းရင်းသားအားလုံးအဲ့ဒီတိုင်းရင်းသားအားလုံးမျိုးအောင်မြင်ရမယ်ဘာလို့လဲ success small ဟာပတ်စံတစ်ခုတည်းပေးတာမဟုတ်ဘူးအတွေးခေါ်တွေစိတ်ဓာတ်ခွန်အားတွေယုံကြည်မှုတွေလူတယောက်ရဲ့တန်ဖိုးတွေဟုတ်တယ်မလားနော်မိသားစုပေါ်မှာချစ်တတ်တဲ့စိတ်ကိုကိုကိုချစ်တတ်တဲ့စိတ်ကိုကိုကိုစိတ်တက်ကြနေတဲ့အခါနော်အခက်ခဲပြဿနာတွေကိုဖြေချင်းနိုင်တဲ့ဒါတွေပေးတာမဟုတ်ဘူးလားဟုတ်ပါဘူးဒီဒီပညာရဲ့တွေဟာအပြင်လောကမှာပြန်သုံးလို့မရဘူးလားပြန်သုံးလို့ရတယ်အဲ့တော့မသလိုင်တို့ဒီစီးပွားရေးစတင်လောက်ကင်တဲ့သူတွေကနေစပြီးတော့နှစ်တွေကြာလာတဲ့အခါမှာလူတွေဟာတဖြည်းဖြည်းနဲ့ရင့်ကျက်လာတယ်တနေ့နဲ့တနေ့သမင်းနေ့တိုင်းနေ့တိုင်းတစ်ခါနဲ့နဲ့စားပြီးတော့လူကောင်ကြီးထွားလာသလိုမျိုးအုံနောက်ကိုမဇ္ဈိမတို့နေ့တိုင်းနေ့တိုင်းအစာကျွေးခြင်းအပြင်မဇ္ဈိမတို့အုံနောက်ဟာစိတ်ယံတရားတစ်ခုလိုမျိုးလေပတ်နေလိမ့်မယ်အဲ့ဒီလိုလေပတ်နေပြီဆိုတာနဲ့ဘာတွေဖြစ်သွားမလဲဆိုတော့မဇ္ဈိမတို့တိုးတ
เชื่อมาเลยสุดเลยมันเลยนู่นยังนั่งกันจีกูจะพิมพ์แม่หน้ากากเขาตอนนี้อันยาจีมวยเท่าไหนมาพี่เด้ตีจ้าเลยมันเลยนู่นนั่งกันจีมาสุดลุ้นตัวเต็มยี่มาเลยลูมิโอเนาะกูยังลูมิโอเลยหน้ากากมาเขาส่งให้ลูกเยอะยังไม่รู้เขาส่งมีลูกเจเลยอันนี้หน้าขันได้แต่เขาส่งมีลูกเจงล่ะจุดเด็ดด้วยขอพยองยังจีได้เขาส่งนี่มีลูกเจงล่ะกูยังลูมิโอบ้าด่าเขาเด้อเนาะเอ้จุดเด็ดด้วยขอได้แต่เขาส่งนี่ลูกเจเนี่ยนี่หน้าขันใจชีได้เขาส่งนี่ลูกเจเนี่ยพี่เอ๋พัดทุนยังเขาเนี่ยเขาส่งนี่มีลูกเจงล่ะลูกเจเนี่ยพี่เอ๋ลูกส่งยามแม่เช็ดแล้วดีกูติ๊กติ๊กจ้าจ้าซีซีมีนจ้าได้แต่เขาส่งนี่เอามาไปใส่เจงล่ะไปใส่จริงเนี่ยเท่าไหร่แล้วกูจริงตีอาเขาเนี่ยเขาตรงนี้อ๋อไปใส่จริงละไปใส่จริงเนี่ยเนาะใส่เนี่ยตบทำเนี่ยแต่เด็กที่นี่กรมนี้ไปเชิญดาวดาสิทวีโรโลซีโอโรโลเชียร์เนี่ยสามพี่ลูกพี่แต่เด็กเขาตรงนี้อ๋อไปใส่จริงละไปใส่จริงเนี่ยเราไม่ต้องเลยไปใส่จริงเนี่ยไอ้หนูไปใส่ไหนบุตรก็ตุ้มยาเนี่ยกูเปลี่ยนเลยบ้าเปลี่ยนเลยบ้าเปลี่ยนเลยบ้าลูกตัวเปลี่ยนหนีไม่ซะทีนี้มันจะเลยกูได้ซะเดี๋ยวเปลี่ยนเลยไหมเปลี่ยนเลยพี่รู้มันจะเลยชิดเด็กมีมาพี่ด่าประตูมันสู้ซะซะสมองลูกไก่เนี่ยดูเรื่องกงลงไอ้ดีลูกเขาส่งเดียวเย่ไอ้เช่นนี้สิพี่รู้กูนั่งกันกูลูมิโอกูบาตากูเย่แต่ยังตากูเย่มีตาสู้กูอู้ส่งไหนเนี่ยเขาส่งเขาเนี่ยมีอะไรไม่เท่าไหมเฮ้ดาวมันไหนเนี่ยพ่อตาเลยบอกมาท่าได้เดี๋ยวก็ด้วยยิ้มแย้มก็ไม่ชิวละใช่เลยมันไหนอ่ะนาคามาเป็นลูมิโอลูมิโอพิชเชนเลยสวยทีนี้พ่อเป็นนี่ตัวอะไรไอคอสเซียไอคอสเซียลูมิโอไปเนี่ยตะเทียพิชเชนเลยไอลูมิโอตะเทียพิชเชนเลยกงได้จีโอไปเนี่ยตะเทียพิชเชนเลยเองจะลงแม่ปั่นจะนำมาบุกงได้ปั่นเชียงพี่เจเนี่ยไอ้ที่กงได้เท่ามาไม่ต้องเลยตั้งยันตาเบาสูงอยู่ยาดีไม่ต้องเลยเตียงยาวไหมเอาเวสาดีเตียงยาวไหมซาเต้าดีเตียงยาวไหมตั้งยันตาเบาสูงดีเย่บลูมวยพวาลาเกตเลยสุดเลยทำไมเจ้าสาดีกูเตียงไหมไหนเงี้ยจ้าบ้านเลยลาจีบีดอลาเนี่ยอยู่ไหมเช่ชาปยามะงารอมญมาနိုင်ငံမှာဒီလိုမျိုးရေချင်းနေရှိတယ်ဒီလိုခေါင်းဆောင်နေရှိတယ်ဒီလိုလူမျိုးတွေဟာဒီလိုမျိုးမွေးဖွားလာခဲ့တယ်ဒီလိုနှစ်နာခံခဲ့တယ်ဒီလိုကြီးပြင်းခဲ့တယ်ဒီလိုသူများနိုင်ငံမှာအောက်ရှေ့ဒိင်္ဂါစာစူးစားခဲ့ပေမဲ့စိတ်ဓာတ်တွေဟာမြင့်မြတ်နေတယ်ဆိုတော့ชาปยามะချင်းဒါမှလည်းအနာဂတ်မှာဖြစ်ချင်တဲ့အရာတွေပဲဖြစ်တယ်ဖြစ်အောင်လဲလုပ်မယ်ဖြစ်နိုင်မယ်လို့လည်းယုံကြည်တယ်ဘာမဆိုစိတ်ကမှန်ရင်အကုန်ဖြစ်နိုင်တယ်โอเคป่ะผีทวไปแล้วจะตึงตรงเปียนๆท่าโอเคป่ะจนเรายังคิดอ่ะတော့ตะยินตาจนเรา135မျိုးစလုံးเราအောင်မြင်ဖို့အတွက်အဓိကရည်မှန်ချက်လွယ်လားခင်ဗျလွယ်ရင်ကြာပြီပေါ့ကျွန်တော်တို့နိုင်ငံโอเคป่ะโอเคป่ะခင်ဗျအရင်ကျွတ်တင်ပါတယ်โอเคป่ะဒါဆိုရင်တော့နောက်ထပ်ကျွန်တော်တို့နောက်ဆုံးပေါ့เนาะနောက်ဆုံးစီစဉ်နေနေဆိုရင်တော့နောက်ဆုံးစီစဉ်ကကြတော့အခုလီတာကြီးကိုဆမ်းမင်းပဲဖြစ်ပါတယ်ခင်ဗျ။နောက်ဆုံးအနေနဲ့ကျတော့ကျွန်တော်တို့လီတာကြီးကိုဆမ်းမင်းရဲ့နောက်ဆုံးအားပေးစကားကြားချင်ပါတယ်ခင်ဗျာနော်။အရန်ဒီမှာဟုတ်ကျေးဇူးတင်ပါတယ်။ကိုကြီးနေနဲ့ပုံမြင်လေးတစ်ခုပြောချင်တာပေါ့နော်။ပွဲတပွဲသွားတယ်တဲ့။အဲ့ဒီမှာဘောလုံးသေးကြီးတယောက်ကဘောလုံးကြီးရောင်းနေပေါ့။အဲ့တော့မိဘတွေပြေးစုံနေသူပေါ့နော်။အဲဆင်းကားလေးနဲ့ချောမောလှပတဲ့ကလေးလေးတွေရာဆိုရင်အဲ့ရောင်စုံဘောလုံးလေးတွေဝဲပြီးတော့မှသူတို့ဟာပတ်စံစီးတဲ့ခါကျတော့အဲ့ဘောလုံးလေးတွေဝေပြီးတော့သူတို့ကလွှင့်ပြင်းလွှင့်တာပေါ့နော်မိုးပြန်ဘူပေါင်းလေးတွေနဲ့အဲ့လိုဘူပေါင်းလေးတွေကလေးတွေကဝေဝေပြီးတော့လွတ်လွင့်နေတာမိုးပြန်ဘူပေါင်းလေးတွေကမိုးပေါ်ပြန်တတ်တယ်ဗျအဲအဖြူနီးပြဝါရောင်စုံဘောလုံးလေးတွေကအဲ့လိုလေးတွေပေါ့ကလေးတွေကဝေပြီးတော့ပြန်လွတ်တတ်တယ်အဲ့ဒီအချိန်မှာအများနဲ့မတူတဲ့ရုပ်ဆူထားတဲ့ကပ်ပလီကလေးလေးတယောက်ပေါ့သူကအဲ့ဒီလိုမိမတွေပြေစုံပြီးတော့မှအဲ့လိုပတ်စံကြီးပေါ်ပြီးဝယ်ပြီးလွတ်လိုက်တဲ့ခါမှာရောင်စုံဘောလုံးလေးတွေထဲမှာသူကအဲ့လိုပေါ့ဘောလုံးလေးတွေလွင့်သွားတဲ့အချိန်မှာသူလည်းပဲဘောလုံးလွင့်ချင်တယ်ခင်ဗျသူများလို့ဒါပေမဲ့ဖြစ်ချင်တော့သူ့မှာအဖေမေမရှိတဲ့လမ်းဘေးနာကဒုက္ခရောက်နေတဲ့မိဘမဲ့ကလေးလေးပြီးသူကလည်းသူများနဲ့မတူဘူးမဲသန်းနေတဲ့ကလေးလေးပေါ့အဲအဲ့တော့သူကသူ့ကိုယ်သူတိမ်နေငယ်နေတယ်ငါအဲ့လိုဘောလုံးလေးတွေငါပြန်ပြီးလွင့်ချင်လိုက်တာ
สูบบุหรี่พอลงยองทำไมไอ้หลวงตอนนี้นะตอนนี้ก็เลี้ยเลี้ยบาพี่บาเลยว่าตู้จีบตู้จีเส้นไม่กางนี่พี่นี่ละไอ้หลวงพอลงเนี่ยก็ยูนารีเตะปีหรอก็เลี้ยเลี้ยจีอยู่ตัวเลยบาพี่รู้เลยก็เลี้ยเลี้ยมีมีอะไรเบี้ยวเส้นมือเลยมันสีบาละไอ้หลวงก็เลี้ยเลี้ยบอยู่เลยตู้พอลงลูกเช่นนี้เลยอันนั้นอ๋ออันนั้นเนี่ยกว่าเลยยาเลยลีเลยอุ้มยังปีเมย์เลยสูบบุหรี่ลงได้ยาไอ้ที่พูนี่จะว่ายังส่งบอลงลีดิมูเบียบอลงลีดิดูปีแรกตัวกางขาเลยเดียเฮ้บาบิโร่เลยงั้นยี่เปียวรอตาลีเปียวรอบอลงลูกจีเนสูตูเปียวเลยตูลูกจีเนบอลงเทมาเดตูลูกจีเนไอชาวมาป่าวูเดไอ้ระบาดเลยสูรอตูลูกมียกสูบีเมนี่เดบอลงลีลูกจีนาเดไอ้เรื่องใช่มาดูไอ้ที่บอลงลูกจีเนสูบอลงได้ยาเลยตนากี่ยูนานะโอเคอาสุน้องเนจ่ายมีลูกจีเนบอลงเนอู้ลูกแค่ปีเออดังนั้นไอ้ที่บอลงได้ยาน้องนี่จะรับบอลงลีไม่เอาลีลูกเขยไปเลยตั้งลงเขยเลยเออไอ้ที่ใช่มาก็เลี้ยเลี้ยตู้โลจีเนี่ยบอลงลีตู้ลับไปเลยยันน่ะมาเปลี่ยวเด็กยาไอ้ที่ใช่มาตู้ยันเล็ดเทมาบอลงลียาตัวเด็กขามาบอลงแม่เลี้ยวตัวเลยตู้ยังก็เลี้ยเลี้ยวไปเลี้ยงจีเลยเด็กยาไอ้ที่บอลงแม่เลี้ยเลยคุณน่ะยังส่งบอลงลีเลี้ยวไปอ่ะพอเปลี่ยนแต่ตัวเลยไอ้ที่มาตัวท้าไปเลยยันน่ะมาเปลี่ยวไปเลยตัวยันเนี่ยมาเปลี่ยวสินตัวเลยเด็กไอ้เรื่องเนี่ยบอลงได้ยาทุ่งเส้นเนี่ยเกลี้ยไม่รู้จริงเนี่ยบอลงอ่ะพี่พาลุลุยไล่ด่าเลยไอ้ที่มาเกลี้ยเลี้ยผีเด็กที่บอลงอ่ะเมียเลยจะช้าบอลงนี่ลูกอ่ะพอเปลี่ยนลุยยาเด็กล้าสุดเราอ่ะกูตุ้ดตีว่าพี่เปลี่ยนลุยยาเด็กตู้ยังพอเจ้าจริงเนี่ยได้ไปอาจารย์รู้พาพี่เดลส์จะรู้อารมณ์ว่าเฮ้งาอยู่สูเลยงาปีนยามันจะบุงาอัตตาจีโลงาใจน่าที่นี่โลทุลุพยามันจะบุทีโลน้ำเลยบุช่วยจงมาสีบุงาเอาเมียบ้ามาละคุณอาพยาเนี่ยบอกลงเลยลูกเองสัสสมมาจงจีเรลูอาลงเล็ดด้วยจันจ้าลงเมื่อสุกอาลงเอาเมียลูกยาเลยลูกพยาเจน่ะคุณยาโอเคป่ะจงนะทีนี้ซาบงาโซโลงาตวยจอมซีโลงาลาราน้องจ้าตัวพี่24มาลาเดออมีมุสว่าเปดอมาน้องไม่จ้าอูครับเนี่ยอาลองออมญินจีเนซุยออมญินโลยาเดสัสสมอมายอมล่ะครับบาเดทีนี้ซาบีงาไม่ตองไม่ตักอูโลซินจีเนเปมล่ะเปดอวูมีดูมซูออมญินเนวีอาร์สัสสมอบาครับเนี่ยพี่รู้สิรู้สิเนาะโอเคเนาะทีนี้อ่ะကိုကြီးနေနဲ့ကျေးဇူးတင်စကားလေးပြောချင်ပါတယ်ဒီနေ့ကျွန်တော်တို့ဒါမိတ်ဆက်ပေးတဲ့ကျွန်တော်ရဲ့ upline ကျေးဇူးတင်နေကျွန်တော်ရဲ့နီးပြားစီကျွန်တော်ရဲ့ upline ပေါ့နော် feeling ကျွန်တော်ရဲ့နီးပြားအကျဉ်းเนาะပြီးလို့ရှိရင် phi no leg ဒါပြီးလို့ရှိရင် phi tin phi phana kha upline assistant နီးပြားအစီအစဉ်ကိုဒီညနေပြီးကျေးဇူးတင်တယ်လို့ပြောချင်ပါတယ်ခင်ဗျကျွန်တော်တို့တိုင်းရင်းသားအားလုံးခုန135မျိုးမယ်မကတကဘာလုံးမှာဆက်ဆက်ပေါ်မှာအောင်မြင်ခြင်းနဲ့ဒူတွေတိုင်းအောင်မြင်မှုလောက်ခွင့်ပေးတဲ့ကုန်မီပိုင်စင်နှစ်ဦးဖြစ်တဲ့ဒေါက်တာစီဘီကီယာချွန်နန်နဲ့နောက်တော့ဦးဖြစ်တဲ့ CEO နော်ဖက်ကလီဒါဝစ်ချ်အောင်မြင်တဲ့သူတွေကိုအောင်မြင်အောင်လှုပ်ခွင့်ပေးခဲ့တဲ့ကုမ္ပဏီပိုင်စင်တွေကိုလည်းကျေးဇူးတင်ပါတယ်ခင်ဗျာ။ဆက်မှန်ပြီးတော့ကျွန်တော်တို့နဲ့အတူပထမဆုံးဝက်နင်းမှာညီလေးမင်းကျော်ဦးညီမလေးဇူလိုင်ဝင်းကျွန်တော်တို့ပါဝင်နော်ကိုဆမ်းမင်းပါဝင်ဒီညီကောင်မတော်မှ3ယောက်ကဝက်1မှာလှုပ်ပြပြီးဝက်2မှာလည်းထပ်ပြီးအောင်မြင်လှုပ်ပေးဖို့ခေါင်းဆောင်တွေဖြစ်တဲ့အတွက်ညီလေးညီမလေးနှစ်ယောက်ကိုလည်းယုံကြည်မှုနဲ့အတူဒီလိုမျိုးကောင်းဆောင်တွေမွေးထုတ်ပြီးအောင်မြင်မှုလက်ဆင့်ကံပေးတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ကိုကြီးတောင်းလိုက်ကျေးဇူးတင်လေခမန်ပြီးတော့ဒီနေ့လောက်လာတဲ့လူကြီးဟိုနေတော့မဟုတ်ပြည့်နေတော့ထိုင်ကြနေတော့မရှိတချို့ဆိုမတ်တက်တွေရက်နေရတယ်ဒီမှာဆက်ဆက်မောယုံမှာအဲ့ဒီအပြင်ကိုဝါကကွန် project မှာကြည့်နေတဲ့တိုင်းရင်းသားပေါင်းစုံအားလုံးဒီနေ့ကောင်းဆောင်တွေအောင်မြင်နေတဲ့သူတွေရဲ့အပေးခေါ်တွေနဲ့အတူအခွင့်အရေးကောင်းကိုလာနာထောင်ပြီးမိမိရဲ့ဘဝကိုမြင့်တင်ခြင်းနဲ့လူတဦးချင်းစီကိုလည်းကျေးဇူးတင်ပါတယ်ခင်ဗျာအဲ့တော့ပြောချင်တာကျွန်တော်တို့အားလုံးဆက်ဆက်မောမှာဒီ2024 with 2မှာအားလုံးအောင်လူနဲ့အတူပြန်ဆုံကြပါတယ်လို့ပြောချင်ပါတယ်အားလုံးလုံးနိုင်တယ် fighting ဟုတ်ကဲ့ပါအရန်ကိုပါကျေးဇူးတင်ပါခင်ဗျာနော်အားအင်ဖလန်နေလဲအရန်ကိုပါအားရရှိပါတယ်ခင်ဗျာအားလုံးလည်းရရှိမယ်လို့ယုံကြည်ပါတယ်ခင်ဗျာနော် okay ဒါဆိုရင်နောက်ထပ်တစ်ယောက်အနေနဲ့ကျွန်တော်ဒါလီဒါကြီးကိုမင်းကျော်ရဲ့ဒီကကျွန်တော်တို့အားပေးစကားစီစဉ်မယ်ဖြစ်ပါတယ်ခင်ဗျာနော်ဟုတ်ကဲ့ပါမင်းနဲ့နေမမိုက်ကန်တဲ့ဘာဖြစ်လို့ကြီးလဲဘာဖြစ်လို့ကြီးလဲမိုက်ကန်လာတော့ကြီးပြီအိုးကောင်းပါပဲနော်ကျွန်တော်ရုံးမအမြဲလာထိုင်တယ်လို့ပြောလာထိုင်အပြင်းလဲဆိုလို့ကြီးပါပဲနော်ဘာဖြစ်လို့ကြီးကြလဲ
โอเคอาชัยตำนี้ทายาทดีเด็ดคุณน่าสกาดเน็บเจียงเส้นแม่ปีอาบิสกาดยอมไหมคุณน่ามกูแต่แม่อาชัยพี่ตอนหัวอันอันนอนนายในจีนเลยอาบิโดตัวอาชัยประมาณตายอะไรเนาะสินะไอ้คุณเนเน่เลยคูปิโอราเมตำนี้เราพูดอยู่ไหมเนาะคูปิโอราเมตุจ้ามุจ้าไอ้บ้าไม่สุดหรอกคุณน่าจะไอ้แม่นายมันเชียวน้องสมบัติตลกไหมจ๊ะเนี่ยโอเคบ้างเนี่ยนักการเนี่ยไอ้แม่คนน่าจิมาเลสุลาวีคนน่าตุ๊บซีปีดาเลยจะน้องเจสุยันเต็มมาเลยที่ลูกคนน่าฟังคนน่าฟังไหมแม่ไม่อยู่บุตะล่าคนน่าฟังอยู่บุได้เหรอตะล่าคนน่ะแต่แม่เดียข้างเนี่ยว่าของโปรเจกต์เนี่ยเจสุเนี่ยแบบอารมณ์สมองนี่กูมันมาอารมณ์ยิ่งมาไม่หงเจอมาไม่หงอาพี่รู้แหละตะล่าคนในร้านเรามาเลยแม่เหนียวล่ะปังเวคนในร้านยังมาเวบล่ะแหละไปคนละบ้านมาดูอาเป้มาเลยแต่แม่จนเราสัสมมาอยู่มาจะทานอะไรบาพี่รู้ทายเย่เลยโอ้สัสมมาเป้เนี่ยตัวก็รู้ตัวกูจู้ซ่าละคนในร้านละเสียดายละก็เลิกไปละแต่คุณไปแบบนั้นดีเดมาส่วนคนนี้อันนั้นมาลีได้วิ่งกูกูตัวละโหยนว่ามันมีเนื้อตัวตัวไปด้วยดิสกาจะนอนพี่ว่าละเอาวิ่งกูกูมองวิ่งกูอู้อันนี้ว่าตัวเป็นลุยโยเล่ไม่ได้ตัวเล่นจังกันละเอริเนกาเล่แต่เมื่อตัวเตี้ยมก็อันใหญ่แบบอัจฉริยะมก็นอกไปมาจากนั้นดูเด็ดไปว่าดูอะไรลุยโยจนว่าตัวเอริเนียตัวลุติจนว่าก็มันมีเนื้ออาจารย์น่าไอ้มาจนอตะไสเล่ไม่ยาดูเอ้อมาจนอไปเลยจนญาณแล้วนี่โดยอยู่ล่ะไม่ดีสะสมมาอกูตะละตะไสอยู่มั้ยตะละตะไสอยู่มั้ยเน่ได้ล่ะပြောတယ်อะป่าได้ล่ะပြောတယ်ละได้ล่ะပြောတယ်อะป่าได้ล่ะပြောတယ်อยู่ได้ลูกสิล่ะไม่สิถ้าเราไม่ดูだแม้จนอกูจนอยู่ได้จนอตะละตะไสยามั้ยตุ้มยามยอยๆมยอยๆเมษวยดูอคุมานาได้ปานาดิเมษวยดูกูได้อยิงยอยเนาะเมษวยดูยาบิฮะเมษวยดูเมษวยดูบัวมาเมษวยดูอมีฮาจีอมิงเกพูเรไม่สุดมวยกันเลยอ่ะไม่สุดบาลอนตาเลยงูร้านี่เลวลูกบ้ามันมาตายกูฮัลโหลงูร้านเรามาอัลโลนี่งูร้านห้องว่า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 งตลอดเว้ยเว้ยเว้ยเออแต่จู่ว่างว่างว่างอะไรอเมริกาเขาใหญ่เลยว่างว่างว่างแต่จู่ที่แม่เขาเลี้ยงมันงูที่แม่เพียงใหญ่เลยฮะใหญ่ใหญ่ไอ้ดักตุ้ยตุ้ยกูเนี่ยมึงกูได้คืนเลยเนี่ยใหญ่เนี่ยตุ้ยล่ะแต่กูไปแบบแม่สุดรู้แม่สุดรู้จีได้ล่ะแม่สุดรู้สบายสิได้ล่ะแม่สุดรู้เยี่ยกูได้ล่ะฟิปินเต้ได้ล่ะแม่สุดรู้ตีชาเปียนบิดาสิจีดีเนี่ยสบายสิได้ล่ะเยี่ยกูได้ล่ะฟิปินเต้ได้ล่ะไม่สวยดูสบายสีมันตะบูสบายสีตาดาดาเลยไม่สวยดูเย่ตะขาออมีลาบิบีดาไม่สวยดูบัวมาไม่สวยดูเยกูมันตะบูเยกูตาดาดาก็เลยไม่สวยดูตะขาออมีบีอะไรฮะไม่สวยดูฟิปปิ้งบอเตมันตะบูไม่สวยดูเตตาดาเลยไม่สวยดูเลยแอดตะขาออมีบีဒါဆိုရင်ကျွန်တော်တို့အောင်မြင်ခဲ့တဲ့အခါတွေအမျိုးတွေအများကြီးမရှိဘူးလားရှိပါရဲ့ဒါကြောင့်တချို့လူငယ်တွေကသူတို့ကိုသူတို့သိငယ်ငါလုံးလို့ရပါမလားငါအောင်မြင်ပါမလားဘာလို့သူတို့အဲ့လိုတွေးတယ်သူတို့တွေးတာငါတစ်ခါမှငါဘဝမှာဘာမှမအောင်မြင်ခဲ့ဘူးသေးဘူးအမှန်တကယ်တော့မဟုတ်ဘူးမဲဆိုတော့အများကြီးအောင်မြင်ခဲ့ပြီကိုအမြားကြီးအောင်မြင်ခဲ့ပြီကိုအောင်မြင်ခဲ့တဲ့အပိတ်တော်ရဲ့အာယူဆက်ဆက်မမနောက်တစ်ခါပြန်လာလို့မိတ်ဆွေတို့
ไหนจะไม่สุดจะนอนสุดเลยดีมาอยู่มันจะจีจีท่าแท้เราคนละไปอยู่ไหมปีเอ๋อันนั้นก็มาสุดจะนอนตัวยิ่งจะไม่นอนปีมาไปไม่สุดปีไหมจะนอนตัวกันเหรอดีสักสักวันสุดจะนอนท่านนั้นก็มาเหนียวไหมอาเป็นสิ่งจะนอนเรียนมาบีมาไอ้สาวผู้ชายในบ้านนี่เนาะอันนี้เวลาเนี่ยอันนั้นคือชินิจะจะนอนไทยมาเป็นนี่ไหมจะนอนตาสวยผู้ไทยในงานราคาอยู่พอตัวสมญาลับีอันนั้นตัวดีล่าเนี่ยตัวโอ้เลสซาวนี่ไอ้เล็กตลกเว็บไปแล้วไหมอันนี้ที่มาที่ชาบีเราตัวเว็บไปแล้วไหมอันนั้นสมัยปีเดียวกันแต่คุณไม่สะดวกทีลมิวบอกว่าจะนอนเป็นสังเกตุคืออะไรลมิวห้องเงี้ยก็จังเสียแต่ยังก็จะนอนสกัดเบี้ยบูเลยเนี่ยก็เลยสตีพิชละสตีซาพิชละเลยจะนอนเบี้ยเลยสตีพิชนะบ่เนาะงาซุยมาบูเลยงาซุยสตีซาพิชเนี่ยเลยสตีซาพิลมิวอันละล้อเสียมันรู้เลยฮัลโหลเลยอะเปียลเมียวปิปิปะปะละละซามโลเลยเอตุเปียวละเลยฮอดดาเวตะทีซาพิชินะตะทีอะละละยะตะทีซาลุมละยะเลยไม่สะดวกตะวัดดาเดวัดดาตะแกจโนรุอะปิอะละละดาซุโลซิยิตะแกออเมียนไลน์ดอมะตะทีตะยอกโลเมียวอะละละยะเมဒါပေမဲ့ဆက်ဆက်မောမအောင်မြင်သွားလို့စိတ်သတိသားတယောက်လိုမျိုးစိတ်ခံလို့ရတယ်ခင်ဗျာဟေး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 ဘာဒီချိလာသတိသားနဲ့သတိပြီးတော့အခုစိတ်သတိသားနဲ့သတိပြီးတော့မဖြစ်ချင်ဘူးလားဖြစ်ချင်ပါရဲ့မဖြစ်ဘူးလားဖြစ်ပါရဲ့ is a เตบูล่ะเตบูล่ะไม่ตุยพูโลไม่ยาเทดาบาเคเมียเตบูล่ะสิดอเตจายะเวบะเมจนอเตบูเดนะจอจนอดิเนียมายาดาจนอเปียวเดเตบูตุยราดอเตราดอมาราดอตะคุเปียไปเมเมซอดอดาจอจนอรุดิมาจนอลีโออะฉัยเนเนลีตะมะนี่ไม่ปิวโอปอบีเลเนเนเปียไปเมโอ้ยิงยิงน้องก็ขมอกแต่เตยซิดายิงว่าขมอกนี่ยาวดาเลยกุจองเนี่ยเบะดิโลอคูคิไซเกลก้าเนี่ยกุจองเนี่ยเบะขมอกขมอกหวาเนี่ยลุเดะขมอกขมอกเตยบุล่ะขมอกยาวดาเออจารย์รู้ยาวมาสิ นี่นั่นหลายยาวเนี่ยก็ไซบุเตะเลตาบุเตะจารย์รู้เว้ยขมอกนี่มาบุล่ะมาบุเดะเออมาบุเดะအကြီးနော်အိုးမလေးစားလူလည်းကြီးတယ်ဒီမှာဟိုးကြားရတယ်ဒီမှာโอเคမဆရာအဲ့ဒါလည်းအဖိုးတယောက်ကခမရတဲ့ခါရတော့သူကအဲ့ဒီနေ့ကအဲ့ဒီနေ့ကသူကလဲဆော့ဆော့ဆော့ပြီးတော့လေခွေးနေနဲ့ဖြားရတော့တရွာနဲ့တရွာအဲ့ဒါသစ်ပင်ကြီးအပင်ကြီးသစ်ပင်တွေ့တယ်အစရလေးလည်းစီးတယ်အဲ့ဒီအစရနာမအပင်ကြီးအမှသူကနားတယ်ဘိုးကြီးนาราปีมาเนี่ยเลยปีบ้านไหนขายเราอันไหนอยู่ไหมนะขนาดเลยไอ้เจ้าตัวอะไรขนาดไอ้เจ้าเราเปลี่ยนท่าละเราตู้อปีมาว่าโอ้เมียวเดียร์ย้ายตู้ยังไงไอ้เด็กปีมาเมียวเดียร์อโกลุตุกมาอยู่ตัวเลยตุกมาไม่ซีรอตุกมาไม่ซีรอเลยขายเราตัวเล็กจังก็พอไปลุ้นเสียตายมาเลยไอ้ร้านนั้นตัวเหมียวเด็กเหมียวไอ้แม่กุ๊ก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 ตัวก็ซาร์ดพอดอไอ้ร้านนั้นตัวเอามาจีดไอ้ร้านนั้นตัวนี่แหละโตยามาเลยนี่แหละมาโตยินโตยินเหมียวตะกอนตะกอนไล่พวกอาทิตย์บีบออกมาไล่ลุ้นมาไม่ยากละเนาะไอ้ร้านนั้นตัวก็เหมียวนี่ออกแล้วด่าเฮ้ยเฮ้ยไปเลยสาวตัวจังก็ได้ตัวเล็กมาขมอตะกุ๊กจังอันนี้ขมาวตัวอยู่ไล่ได้ตัวปีไล่ได้ปลุ้งตัวกระซาปยาได้ปลุ้งปลุ้งจานาเราไม่ยาวเหี้ยเหมียวเนี่ยอะไรจี้ได้เอ้เหมียวเนี่ยอะไรจี้ได้อภุยาบาลเล่าเลย
ตุปีละเนี่ยปลุกปีน่าเขาก็ได้ปีละโอ้แตงกวาเลยมีปลุกตุปีละตุเอลมีกระสับปีปีละกระสับปีปีละมีอะไรอะไรอ้าตัวจีนะตัวอ้ามีอะไรอะไรเนี่ยเล่นมาจีนะอ้าเนี่ยตัวกระสับปีละไอ้เนี่ยพ่อตัวมีจีอ้ามาตุปีชาเนี่ยปลุกมีอะไรอะไรเล่นปลุกดิลมีอะไรปีเนี่ยเล่นปีเนี่ยขาดกับมันดิเลยก็เลยอ้ามาเปลี่ยนจานะเออตัวกับมันตัวก็เปลี่ยนยากเลยดาเน่นอกกะนออภูยะมะซี้ดอเตยออภูยะซี้ดอเตยดอนอมาตุยะမျိုးเสะอะแลขมอเปลี่ยนยาวนะตุมีเลตุมีเลยอะขมอเปลี่ยนยาวนะเอ้อดาเน่อภูยะโลမျိုးเวไอ้นี่นาเวไอ้นี่ยัวเวลาซะพี่ดอยาวนะไอ้นาไอ้นี่อเปนอามาเวคุณอภูโลမျိုးเวไอ้จ่อตาไอ้เดี๋ยวตอนนั้นคุณน่ะพอลุ้มอยู่แบบเหมี่ยวเดียวเลยอกลงตะกบอยู่ตัวเลยทำไมตัวเนี้ยตอนนี้มันทำไม่อยู่หรืออ่ะตัวไอ้เดี๋ยวอ๋อตัวท่าอ๋อตัวขมอลายยาวนะบ้านเราตัวพอลุ้มอยู่แบบไอ้เดี๋ยวมาตัวท่าจีรอเป็นบ่มาเหมี่ยวเลยอกลงอยู่ตัวเลยเหมี่ยวเลยอกลงอยู่ตัวอ่ะนั่นเนี้ยตัวเปลี่ยนตัวยาเลยตัวพออ่ะตัวเปลี่ยวพูดเลยหรืออ๋องาห้องมาไอ้เดี๋ยวมาขมอตัวยาวเนี้ยเหมี่ยวกันไอ้ลุ้มอยู่อ่ะขมออยู่แล้วได้ปิโลซิไอ้เหลือปี้ชาได้เปลี่ยนยาได้ไอ้นั่นแหละตูแหละตึกโพโลမျိုးตูเล่าดาบ่ตึกโพโลမျိုးตูเล่าดาบ่ตึกกะซาดาบ่ตึกโพโลမျိုးตูเล่าดาไอ้นั่นแหละตึกโพโลမျိုးตูกะซาเปียได้กะซาเปียได้เหมี่ยวเลยจี้ดาบ่อ๋อตึกโลမျိုးคนนี้จี้ดาบ่ไอ้นั่นแหละตึกกะซากะซาเนี่ยตึกไอ้เหลือโพโลမျိုးอ้าเนี่ยตูปี้ชาได้แต่ใบแม้ดีตะคาတော့เหมี่ยวตะกองมาไม่ปี้ชาดาบ่เหมี่ยวตะกองปี้ชาดาเมียว่าเบลูเปลี่ยนเปียวเลยติล่ะตูนี่อโพแลซี้ตูงาโดแลอโพซี้เด้ลาฮอลาไม่เสดอไม่เสดอโกเปจิดาดีก๊าซเมสเซจอ่ะดีละမျိုးမိတ်ဆွေတို့ပုံမှန်လုံနေကြအတိုင်းပဲမိတ်ဆွေတို့လုံလို့စီတခါတလေကြလို့စီမိတ်ဆွေတို့ရောင်းလို့မရတော့ဘူးဟုတ်တယ်ဟုတ်ပါပြီလဲဆိုတော့သူ့ဖို့ရှိတယ်လေသူလဲသူသိကောင်းပြီလဲဟုတ်တယ်လေသူသိတယ်အကုန်လုံးဒါကြောင့်တခါတလေကြလို့စီကျွန်တော်တို့ကပြပြရမယ်စီအဲ့ဒီကျွန်တော်တို့သွားနေကြလုံနေကြဟောင်းနေတယ်ကိုအခုကကျွန်တော်တို့ကအဲ့ဒါအပြင်မှာဆိုလို့စီးရင်ကျွန်တော်ပြပြမယ်ဆိုရင်အာကျွန်တော်တို့ကိုတိလမ်းပြပေးမဲ့သူဟုတ်လားအာကိုကိုဆွဲခေါ်ပေးမဲ့သူကမရှိဘူးမရှိတဲ့ခါကျတော့ကျွန်တော်တို့ပုံမှန်ခမရောင်းတဲ့အဖိုးလိုမျိုးမိလေးလိုမျိုးပုံမှန်တိုင်းပဲခမရောင်းမယ်နော်ဒါကြောင့်အခြားနင်းအစ်စ်တွေလည်းကျွန်တော်တို့မရှိဘူးဆက်ဆက်ပေါ်မှာနင်းအစ်စ်တွေမရှိဘူးလားရှိပါတယ်ကျွန်တော်တို့စကျွန်တော်တို့ဟိုညီတော်သတိအလုပ်လုပ်တာကျွန်တော်တို့မလုပ်ဘူးတဲ့အလုပ်တွေမကြဘူးတဲ့အစီအစဉ်တွေမကြဘူးတဲ့ plan တွေမရဘူးတဲ့ဝင်ငွေတွေဒီမှာမရောက်လားရပါတယ်နော်တရားမဲဆွေတို့မိတ်ဆွေတို့တခုတော့ကျွန်တော်ပြောပြပေးမယ်အချိန်ကတော့တမနစ်ပဲကျွန်တော်တက်စင်ကိုအဲ့ဒါကမိတ်ဆွေတို့တခုကျွန်တော်အပေးချင်တာကဒီနေရာမှာမိတ်ဆွေတို့လည်းဒီနေ့လာရတာဆိုရင်အချိန်လည်းကုန်ပြီငွေလည်းကုန်ပြီဟုတ်လားမိတ်ဆွေတို့တအားတယ်ဒီနေ့မိတ်ဆွေတို့လာတာဆိုရင်မဲဆွေတို့တလားတတန်းရဖို့မဲဆွေတို့အခွင့်လကြီးကြီးကိုမဲဆွေတို့ရပါပြီဒကာပေါ့နာမှာဘာလို့လဲဆိုတော့ဒီလူကြီး၃ယောက်ကတရေမဟုတ်ဘူးလူတွေတရေမဟုတ်ဘူးတကယ်လူအစ်စ်တွေဒါတကယ်ပြောရမယ်ဆိုရင်ဒီနေရာမှာအိမ်မက်တစ်ခုလိုမျိုးကျွန်တော်တို့အရင်တော့စကားပြောပြတယ်တနေ့ကြလို့စင်ကတော့တော်တော်သဖန်ယူမယ်အဲ့ဒီအချိန်တော့ကျွန်တော်တို့သုံးရစကားပြောတဲ့စင်ကျွန်တော်တို့ဆောင်းနဲ့ပဲရသေးတယ်ကျွန်တော်တို့ဆောင်းနဲ့ပဲရသေးတယ်ဒါကြောင့်မိတ်ဆွေတို့ဒီနေရာမှာကမိတ်ဆွေတို့အတိတ်ကအောင်မြင်တဲ့လူတွေကအထဲမှာပါတယ်မိတ်ဆွေတို့သိချင်တယ်ဟုတ်တကယ်ယူမလားတကယ်ယူရင်ခုနှစ်နိုင်ခွဲမပေးပြမယ်ရလားနောက်တစ်ခါအသက်အခုမေးရတာအခုတော့မရသေးဘူးအခုပြန်ရမှာနောက်တစ်ခါဘာဖြစ်လို့လဲဆိုတော့သူတို့ထဲမှာတခုရှိတာကထင်တာသတိတွေကတွေ့ဘူးလားသတိတွေ
ตัวผู้ใดตัดทีนี้อันยาวอีกไหมเด็กแก่อภิญญาตัดทีนี้เลยจู่ๆไหมอารมณ์ตัวเทมาบาสิแหละทีน่าตัวอันยันต่อโลละบ่าวบ่าวตัวอันยันสัตว์ตาโลตัวอันยันต่อโลตัวบาดาสกายันจวนโลถ้ากูรู้ยากเลยแต่ไม่ตัดฉันตาผู้ไอ้ที่หายอันยันต่อโลไม่ยากถ้ากูมองเอาละดีเถอะอังกฤษกับจอดาลูซิล่าจะนอบจอดาโรมาจะนอบมาช้างดาราทูทูเจ้าเนี่ยอันอังกฤษกับเขาล่ะเจ้าเนี่ยเจ้าเนี่ยเจ้าเจ้าเนี่ยทูทูทูสุดฮาร์ดเลยอันนั้นเนี่ยไม่สุดหรอกตัวเราเทมาตะคุซิดากะตัวมีอันเนี่ยมาตูดาตะคุซิโตซิดาตัวเราไอ้ที่เทมาไอ้ที่ตัวเราตัวนั้นนี่นี่เดียตัวเราอันนี้เนี่ยตะคุเป็นแบบบ้านเนี่ยตูแลสุดหรอกชงเป็นชงนี่เนี่ยตูแลตามาลูเรียตัวเราเป็นลูกยามเนี่ยส่วนบาปิตัวเราไม่ซิดาบาปิเลสุดตามาลูเรียเป็นบ่เป็นเนี่ยตูแลเลต้าลูซี่เป็นบ่เบียจูดาบาปิโลจูดาเลยเทมาฟานเปาลองอันนี้ไม่ซิลูอันนี้ไม่ซิลูจูอันนี้ไม่ซิล่ะจูนี่ตัวบูดาตัวบูดาบอกอารมณ์ตัวบูเลยอารมณ์จงตัวเรามาไม่ละได้ลูกเดียวบอกละจงบาปิโลมือมือเรามาเลสีเดตัวเรามาเลสีเดลูจงตัวเอานะแล้วก็จงตัวเราจะดูด้วยสิมาเอริอันนี้อ่ะตะคุตุมีอันเนี้ยกว่าราชีเดบาลีสุโรตุรุอ่ะพิชเชน่าตุรุตีชาลีตะคุตีชาควิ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 ตุรุอ่ะไอ้เรื่องมีจีราพานาคนนี้นะละควิละละไม่สุโรควิละละสิบลาไม่สุโรบาลูเชน่าควิละละดีดูมิวควิละละอุบมาเป็นมิวควิละละก้าก้าสิก้าตีชาควิละยาละเอ้ยเอ้ยตีชาควิละยาละตะลาวตะซ่าตะปลาตะซ่าตะซ่ากวยรายามามากวยรายามล่ะกวยดารามาเปี่ยวได้หลูได้ซิติดาเว้ยกูมากวยรายเนาะปู่ซูกวยทาพี่เองจนอเนาะซะซะมามาจนอตะเมียเปี่ยวได้ยูได้ยูได้จนอยูได้ยูได้ยูได้ตะละตะซายะได้บ่ผิดละกว่าบ่ได้คนละเรื่องกูยุ่ยมาเลยวะคนละชี้จังเปล่าเปล่าไหมแต่การอะไรใจกูยุ่ยมากกูชี้อะไรไม่มาหรอกอ๋อดูได้ยุ่ยดูได้เออจนเราสิปีนี้ตะคุกอะไม่จุดจนเรายุ่ยแบบนี้เลยสอจนเราเอ็ดกาวมาวตุยนะวะเอ็ดดาร์กาสิมาจนเราลูชินได้ยารู้จนเรายีร้านเลยปีนี้จนเราเลยยังไม่เฉยว่าจนเรายีร้านเลยอะไรจะนอนยาดูดีๆด้วยปีนี้จะนอนเพื่อทำแต่ยาจะนอนเพื่อเนี่ยจะนอนลมยุ่งลูกอาสุยยามะอะไรสุยแต่ก้าสุยจีมาสุยกูรู้เช่นนี้ยาดูสุยกูยีนะอะไรกูอันเมียนั่นตัวเนี่ยไอ้ยาท่าอะไรตุยตุยยินเสียมาตุยยินพูดมาเนี่ยเฮ้ยบราวจะไม่มาเปลี่ยนอะไรสุยเนี่ยบราวอะไรนู้นล่ะจีอะไรจะนอนแล้วดูอาตุยมีอะไรเปลี่ยนอยู่เนี่ยอะไรนู้นจะนอนอยู่กันแล้วสักสมัวจะนอนเป็นอะไรแต่ช่วงสัสมอลนี่สัสมอลเล่าเดาฮัลล่ะมาเจอเยอะมาเจอเยอะมาเจอเยอะเสด็จเสด็จเอ๊ะงั้นเล่าจีราเว่โอ้ตุขอโลตุขอโลตัวตีสวยโลแล้วฟ้าจีราเว่เลยอันนอกอันลู่ดิอ่ะมาเข้ามาเสียลู่ดิเสียลู่ดิอะไรเบลมาซิวล่ะแล้วฟ้าจีราเว่ฮาร์มฮาร์มติวงาเตชะตาจีดาเวดีเนรามางาปอรีอัญญายะละเดะเอลอมิโอเปียวเดลุซีดาซีเดซีเดซีเดดิคันตะคันโลนีบาเรเปียวบูเดฮอดอนีบาอกอมะฮอเลจั่นเตเดลีตะเวนีบาเดชะบาวล่ะเอดิฉัยรัวตูรุเอลอมิโอมะเปียวปะเยลอตูรุมะยะเดดอအခုဆိုရင်ပြောပြရဲပြီးကြော်ညာရဲပြီးတတ်သိသိပြီးအခုဆိုရင်ကြားကြတာဗောဘာလဲဘာလဲ
น้าตาเย่เย่จอยจังจีเย่เย่จอยจังจีอะคุณสุยีบล็อกเมลูซีล่ะเลตองบล็อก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 สิวันเตเมลูซีล่ะเย่เย่จอยจังอันไหนจะเอาพ่อตาไหนจะเอางาเตเมสิบวะสิบวะสิบวะโก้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 สิล่ะโก้โก้โก้ platinum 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 platinumเฮ้ยว่าเอาเขามาแล้วโคตรนี่ต้องจังแก่มาถึงยายาไปหรอเพิ่มเพิ่มเพิ่มพี่น้องสิได้บุญสิล่ะได้ได้บุญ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 อันเหนื่อยจ้ะพี่สรตะคุอาลีกูยอมมากกูยามาลีกูชิมมากกูยามาลีกูไม่ยอมบุกูไม่ชิบุสุยน้อยยามาไม่ละเดี๋ยวจะเรียกกูมาชิดานะเบโดมาคลิมอ่ะคลิมอ่ะคลิมอ่ะมีอะไรกูฮัลโหลครับไอ้ด่านเนี้ยตะคุกันเนาะไม่สะดวกตะคุกเปียกเปียกไหมไม่สะดวกเอามีชิลุสิไอ้ดิสการตะคุกันเลยไม่สะดวกขนาดๆจับบุ้มไหมตะคุกจะโดนอาจารย์ไปไหมดีเนียมาเลยปาปิโลจะโดนดิลุมิโอจะชิดานะสุดไม่สะดวกแต่ยาวมันจะดิสสมบูเป็นสาวสาวตัวชินเน่ดิโลดิโลดิโลမိတ်ဆွေတို့အပင်းစကားတွေစာသားတွေအများကြီးဖတ်ဘူးတယ်မဟုတ်လားမဟုတ်ပါဘူးမိတ်ဆွေတို့ဘယ်နှလုံးကင်တာလို့လဲတလုံးမှမကင်တာဘူးအခုအပင်းစကားသားတွေမဟုတ်လားမဟုတ်ပါဘူးကောင်းစီတွေအများကြီးပဲဘယ်နှလုံးယူထားလဲယူထားတာမဟုတ်ဘူးစာအုပ်ထဲမှာရေးထားတာပြန်သိမ်းထားဖို့ပြန်သိမ်းထားတာမယူထားသေးဘူးပြန်သိမ်းထားတာဟုတ်တယ်ဟုတ်ပါဘူးတခုကအပင်းစကားမှာအားလုံးမှလေตลอดละเวเมสเซโดโยโยจีๆเนี่ยอะมาส่งဖြတ်ပြီးတော့ไอ้นี่สกาไตส่งจิเมสเซโดยาเมสเซโดบัวมาติชาเปลี่ยนตัวจิเมสเซโดโตเรสกะโลเรสิล่ะเนาะไอ้ดิอัจฉะโกตะเมียปုံมีပြောตะโลမျိုးมุซูซุยตะเมียอะพีซุยอะพีเบะပြည့်မယ်လောကအမှောက်မပြည့်ဘူးဒီစကားတိုင်းပဲသွားမယ်လောကမချိုးဖောက်မပေါ်ပြည့်ဒီအတိုင်းပဲလုပ်မယ်အပြေမှာခုနစစ်တယ်ကျေစုတည်တယ်အပြေကသုံးလို့စိတ်တော့သိမ့်မသေးချောင်ဆက်ဆက်မောမာနဲ့တွဲသုံးရကုန်ရတယ်ဘာလဲဒီနေရာမှာဘာလဲဆက်ဆက်မောဘာလဲဆက်ဆက်မောဘာလဲဆက်ဆက်မောဆက်ဆက်မောနဲ့ကိုယ်နဲ့တွဲမယ်မဟုတ်လားဘာလဲဆက်ဆက်မောနဲ့ကိုယ်နဲ့တွဲမယ်喂什什么呢姑娘对没得走没有你家的啊查别马的就到了第六秒为你啊娘你们三年五什什么啊就到五第六秒为你啊娘一辈的那叫公民啊是十年来高年所以啊民团的路里来啊娘一辈那叫谁啊姑娘是我呀妈结束的呢没事都安路呢อ่าเสียคนเนี่ย CEO เนี่ยตื้อดาจนเราหลุมอยู่เว้ยแก่งเอาพี่จนเราเลยยาพี่ไม่สรุปแล้วตลาดตะไคร้จนเราหลุมอยู่ยามาฟีชาบาได้ครับเนี่ยโอเคป่ะอะโลดีนี่จนเราโหโปรเจกต์เนี่ยอ๋อนาทองไปได้โหโปรเจกต์เนี่ยอ๋อดีเทียออฟไลน์เนี่ยยงอปิชวยมาถั่วเลยดิมานี่คันเนี่ยดิอ๋อเนาะก็ดีมาจนเราส่งยาไปโอเคป่ะเอ็มซีเนี่ยเลยไม่ได้อาบาได้ครับเนี่ยโอเคป่ะอารมณ์นี่เนี่ยเตชะแล้วดีนี่มาไม่ဝင်เนาะไม่ဝင်เนาะกองเนี่ยดีนี่มาไม่ย่ายแล้วไม่ย่าတော့อูย่าตัวได้ปัญญาแล้วกูไม่ต้องช่ายเลยตะตะลองอ๋อเพียงเนาะมาไม่เข้าป่ะครับโอเคだซื้ออารมณ์นี่เนี่ยดีนี่นอกไปซ้องนี่เนี่ยป่ะเนาะนอกไปซ้องนี่เนี่ยจ้ะรอดาไดมาสุไลวินเนี่ยนอกซ้องอาบิสกาญาติไปพูดด้วยเรานี่เนี่ยเพิกขอป่ะครับโอเคမစလိုင်းအနေနဲ့ဒီ success mom လုပ်နေတဲ့မိသားစုတွေပေါ့နော်အားလုံးကိုအားပေးချင်တာကတော့ကိုကိုကိုဒီစီးပွားရေးကိုဆောဆောကကိုကြီးမင်းကျော်ပြောသလိုမျိုးနော်ဒီစီးပွားရေးနဲ့ကိုနဲ့ဗာလဲတွဲရမယ်ဗာလောက်ခိုင်းတာလဲတွဲရမယ်အဲတွဲနေရမယ်ချိန်ဆက်ရမယ်ပြောမယ်ဆိုမစလိုင်းတို့ဟိုးရင်တော့ဆို success mom နဲ့မင်္ဂလာဆောင်တယ်လို့ပြောတယ် success mom နဲ့မင်္ဂလာဆောင်ထားတဲ့သူတွေရှိလားအဲဆက်ဆက်မောနဲ့မင်္ဂလာမဆောင်ထားဘူးဆိုရင်လေအရင်ရှိရှိကအခုလို9နာရီခွဲနေပြန်လာတော့ဆိုပြီးစပို့ရင်ချက်ချင်းထပြန်နေဆက်ဆက်မောနဲ့မင်္ဂလာဆောင်ထားတဲ့သူတွေဆိုရင်ထမပြန်အောင်
นาะอารมณ์อยู่อีมันจะดีป่ะซัสซัสโมชิดได้ป่ะเนาะอะแล้วซัสซัสโมมามะตุไลဆိုလို့ရှင်ဒီစီးပွားရေးလောက်ကန်နေတဲ့သူတွေကိုအပိစကားအနေနဲ့ပြောချင်တာဆောဆောတော့ကကိုဤဆမ်းမင်းပြောသွားတယ်လို့မျိုးကိုဤမင်းကျော်ပြောသွားတယ်လို့လောက်ပါလို့ပဲပြောချင်ပါတယ်ဟဲ့လားအများကြီးပြောရင်ဆောကစာအုပ်ထဲမှာပဲရေးမှတ်သွားလိမ့်မယ်နော်အဲ့တော့ကိုကြီးဆမင်းဘာတွေပြောသွားလဲကိုကြီးမင်းကျော်ဦးဘာတွေပြောသွားလဲအဲ့ဒီပြောသွားတဲ့အရာတွေအတိုင်းဟောအကုန်လုံးသိကြတယ်သူတို့လိုဘုံအောင်မြင်ပါလိမ့်မယ်လို့ပဲပြောချင်ပါတယ်ရှင်ဒါတော့လွယ်လွယ်လေးနဲ့ရိုးရိုးချင်းချင်းလေးပဲသင်ယူပြီးရင်လက်တွေ့လုပ်ပါလို့ပြောချင်တာဖြစ်ပါတယ်အားလုံးကျေးဇူးအများကြီးတင်ပါတယ်ရှင် MC ကိုမရပါတယ်ရှင်ဟုတ်ကဲ့ပါအခုလိုမျိုးဒီနေ့မှာပေါ့နော်တလောက်ကိုတသမ်းပတ်ပထမဦးဆုံးအနေနဲ့ယုံကြည်မှုရှိခဲ့တယ်အဲ့ဒီယုံကြည်မှုရှိခဲ့ရာကိုဒီနေ့လက်တွေ့ကိုယ့်ရဲ့ရှေ့မှာလောက်ပြပြီးတော့ဒီနေ့အဲ့ဒီထဲကနေပြီးတော့ရရှိလာတဲ့ဘယ်လိုမျိုးလှုပ်ဆောင်ရင်ဘယ်လိုမျိုးအောင်မြင်နိုင်လဲအဓိကဆောင်ရံနဲ့ရှောင်ရံတွေကိုဒီနေ့လာရောက်ပြီးတော့အားလုံးကိုပေးသွားတာပဲဖြစ်ပါတယ်ခင်ဗျာသိချတဲ့မိတ်ဆွေတို့အားလုံးနဲ့လုံးဝလုံးဝဓာတ်တို့မရှိဘူးเนาะဆက်ဆက်မောကွန်ပျူတာထောက်တဲ့ကျွန်တော်တို့ transform လိုမျိုးပဲရုပ်ကြီးဆက်ချသွားတယ်ကျွန်တော်တို့တောင်းလို့ရတာပဲဖြစ်ပါတယ်ခင်ဗျာဒါကြောင့်အားလုံးနေနဲ့ဒီနေ့ရရှိလိမ့်တဲ့ပညာရည်တွေအားလုံးကိုလက်တွေ့တောင်းချဖို့အတွက်ဂရုပေးနိုင်လားပေးပါတယ်โอเคအားလုံးနေနဲ့ဂရုပေးနိုင်လဲဆိုရင်သိချရခင်ဗျာကိုကိုကိုဂရုပေးပြီးရင်ကိုကိုတိုင်းအဲ့ဒီဂရုကိုတီးမယ်ဆိုရင်လူတွေအောင်မြင်မှုကိုရရှိနိုင်တယ်လို့ပြောကြချင်ပါတယ်ခင်ဗျာဟုတ်ကဲ့ပါဒါကြောင့်ဒီနေ့မှာလာရောက်ပြီးတော့မျှဝေပေးသွားတဲ့เนาะလီဒါများအားလုံးကိုလည်းအယံကိုမှလည်းကျေးဇူးတင်ပါတယ်ခင်ဗျာเนาะโอเคကျွန်တော်တို့နောက်ပဲဆုံးဓာတ်ပုံโอเคပါခင်ဗျာကင်မရာမန်